भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। नारायणं नमस्कृत्यं नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। नष्टप्रायेषु भद्रेषु नित्यं भागवत सेवया भगवती उत्तमश्लोके भक्तिर्भवति नैष्ठिकी। ॐ अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। नमः ॐ विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामिन्यति नामिने। नमस्ते सारस्वती देवी गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे। हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते। तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौरभक्त वृंद। हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। हरे कृष्ण భక్తులందరికీ సో ఈ మొదటి స్కందంలో రెండవ అధ్యాయం మరి 18 శ్లోకాస్ వరకు చూసాము. ఒకసారి మరి రివైజ్ చేద్దాము. సో ఇందులో ముఖ్య శ్లోకాలు మరి చెప్పుకున్నాము, అన్ని కూడా కవర్ చేసేసాము. 11, 13, ఆ తర్వాత ఫస్ట్ ది 6th శ్లోక కదా. యా సో ముందుగా సూత గోస్వామి మరి ఆయన తన యొక్క గురువులకు ప్రణామాలు అర్పించడంతో మొదలు చూస్తాము. ఆ తర్వాత 6వ శ్లోకంలో మొదటి ప్రశ్నకు సమాధానం ఏది, నైమిషారణ్యంలో ఈ ఋషులు అడిగిన 6 ప్రశ్నల్లో ఫస్ట్ ప్రశ్న అన్నిటికంటే శ్రేష్టమైనది ఏమిటి అనే దానికి సమాధానం 6th దాంట్లో చెప్పడం. 7th దాంట్లోనేమో 2వ ప్రశ్నకు సమాధానం చెప్పడం. అంటే సారం ఏమిటి అని అడిగారు కాబట్టి శాస్త్రాల యొక్క సారం, దానికి ఆన్సర్ 7th దాంట్లో. 8th దాంట్లో నుంచి 8th to 10th మరి భక్తిని గురించి వివరించడం జరిగింది. 11వ దాంట్లో ఈ పరమ సత్యం, అబ్సల్యూట్ ట్రూత్ అని ఇంగ్లీష్లో అంటున్నారు. ఈ పరమ సత్యాన్ని ఏ విధంగా అర్థం చేసుకోవచ్చు అంటే 3 రకాలుగా అన్నది చూసాం. బ్రహ్మము, పరమాత్మ, భగవాను అని చెప్పేసి అది 11th దాంట్లో చూసాం. అది 11th శ్లోక ఇంపార్టెంట్ కంఠస్థ శ్లోక అని కూడా చెప్పుకున్నాము. సో మొట్టమొదట కొన్ని విషయాలు. ఉగ్రశ్రవుడు అంటే ఎవరు, హ్యాండ్ రైజ్ చేయండి, లేదంటే కొన్ని క్వశ్చన్స్ అడతా. హరే కృష్ణ రామకృష్ణ ప్రభుజీ. హరే కృష్ణ రామకృష్ణ ప్రభుజీ. ప్రభుజీ మీరు. ఉగ్రశ్రవుడు ప్రభుజీ. కళ్యాణి మాతాజీ హరే కృష్ణ చెప్పండి. సూత గోస్వామి మాతాజీ హరే కృష్ణ. వెరీ గుడ్. ఉగ్రశ్రవుడు అంటే సూత గోస్వామి. సో ఆయన ఎవరు, రోమహర్షణుడి పుత్రుడు ఆయన అని చెప్పి ఫస్ట్ శ్లోక వ్యాస మహర్షి వ్యాస ఉవాచ మనం చూసాం. సో ఆయన వీళ్ళు అడిగిన ప్రశ్నలన్నిటికీ తృప్తి చెంది వాళ్ళను
వాళ్ళతో ఈ విధంగా పలకడం ప్రారంభించారు సూత మహాముని. సో అక్కడ మరి మీరు అడిగిన ప్రశ్నలన్నీ కూడా చాలా మంచి ప్రశ్నలే అని అన్నాడు. ఎందుకు అదొక అది ఆ విషయం కూడా మీకు తెలియడం ఎగ్జామ్ వ్యూలో ఇంపార్టెంట్ అన్నమాట. సో ఎందుకు ఆయన ఈ ఋషుల యొక్క ప్రశ్నలు మెచ్చుకున్నారు అంటే మరి కృష్ణుడి గురించి అడిగారు కాబట్టి, లోక కళ్యాణానికి సంబంధించిన ప్రశ్నలు అడిగారు కాబట్టి వాళ్ళ యొక్క ప్రశ్నలన్నీ కూడా చాలా సమంజసమైనవి, అందరికీ కూడా ఉపయోగపడేవి అని చెప్పి ఆయన వాళ్ళ ప్రశ్నల గురించి చెప్పడం జరిగింది. ఆ తర్వాత ఇవన్నీ కూడా మరి ఎగ్జామ్కి కూడా మనకు ఉపయోగపడేటటువంటి విషయాలు. ఏది సుఖదేవ మహాముని యొక్క ఆయనని ఏ విధంగా ఈయన స్తుతించారు సూత మహాముని, ఆయన యొక్క స్పెసిఫిక్ క్వాలిటీస్ని ఏమిటి, ఎవరైనా చెప్పగలరా మరి సుఖదేవ మహాముని యొక్క గొప్పతనం ఏమిటి అని, ఏ రకంగా ఆయన్ని సూత మహాముని స్తుతించారు? 3 విషయాలు ఏదైనా చెప్పగలిగితే. అంటే సో సుఖదేవ్ గోస్వామి కదా మీరు అడిగింది? సూత మహాముని తన గురువు అయినటువంటి సుఖదేవ గోస్వామిని ఆయన యొక్క గొప్పతనాన్ని ముందుగా స్తుతించారు. సో ఏ రకంగా అంటే 3 విషయాలు చెప్పొచ్చు ఆయన క్వాలిటీస్ గురించి అంటున్నారు. ఆయన స్తుతించడం జరిగింది. మనం ఆయన క్వాలిటీస్ ని ఏదైనా 3 క్వాలిటీస్ చెప్పగలుగుతామా? ఆయన జన్మ నుండే ముక్త పురుషుడు అవుతాడు, అందుకని ఆయనకి పవిత్రీకరణ అనేది విషయమే అవసరం లేదని ఇందులో సూత గోస్వామి చెప్పారు. ఆయనకి ఇంకా ఈ పవిత్రీకరణ అవసరం లేదు అని చెప్పారు. కరెక్ట్, ఆయన జన్మతహానే పవిత్రుడు కాబట్టి ఆయనకు అవసరం లేదు. తర్వాత 3వ క్వాలిఫికేషన్, ఆయన తన యొక్క తండ్రి దగ్గర ఈ నేర్చుకుని ఈ భాగవతాన్ని, ఆయన ముక్త పురుషుడు కాబట్టి ఆయన అందరికీ కూడా ప్రవచనం చేయడం జరిగింది. పరీక్షిత్ మహారాజుతో పాటు ఇంకా విన్నవాళ్ళు వీళ్ళంతా ఉన్నారు, సూత మహాముని వీళ్ళు కూడా. అందుకని ఆయన ముక్త పురుషుడు కాబట్టి అది ప్రవచనం చేయడానికి ఆయనకి ఆయన అర్హతను పొంది ఉన్నాడు. ఫస్ట్ ప్రవచనం మరి ఆయనే చేశారు కాబట్టి భాగవతానికి. సో అది కూడా ఆయన యొక్క క్వాలిఫికేషన్. ఎందుకు అంటే ఆయన ఆ భాగవతం సారాన్ని ఆల్రెడీ ఆయన అబ్జార్బ్ చేసుకున్న మనిషి కాబట్టి ఆయనకు మొట్టమొదట ఆ సారాన్ని అందరికీ వివరించే అర్హత ఆ రకంగా కలిగింది. ఎందుకంటే ఆయన భాగవత సారాన్ని అర్థం చేసుకున్నటువంటి వైష్ణవుడు కాబట్టి. సో ఇక్కడ వైష్ణవుడు అన్న మాట వచ్చింది కాబట్టి అది కూడా చూసాం. నెక్స్ట్ ఏది, ముందు మరి శూద్రులు అంటే ఇక్కడ మనం పుట్టుకతో చూడడం లేదు, అందరూ పుట్టిన తర్వాత మరి ఈ ప్రకృతి 3 గుణాలతో ఎవరు కూడా ఎక్కడో ముక్త పురుషులు, ఇప్పుడు సుఖదేవ మహాముని లాంటి వాళ్ళు ఉండొచ్చు, బట్ జన్మతః అందరూ ఈ భౌతిక గుణాలను అలవర్చుకుంటారు కాబట్టి వాటి నుండి బయటపడి మరి వైష్ణవ మార్గంలోకి వెళ్ళడానికి ముందు ద్విజులు అవ్వాలి. ద్విజులు అవ్వాలంటే ఏం చేయాలి, గురువుని చూసుకుని ఉపనయనము అవి చూసుకున్న తర్వాత ద్విజులు అవుతారు. అప్పుడు వేదాలను పఠించడానికి అర్హత కలుగుతుంది కదా. ఆ వేద సారం అంతా వచ్చినప్పుడు వాళ్ళు విప్రులు అవుతారు. ఆ తర్వాత క్రమేణా బ్రాహ్మణులు, విప్ర బ్రాహ్మణ ఆల్మోస్ట్ క్లోజ్. అయితే బ్రాహ్మణుడు ఎప్పుడు వైష్ణవుడు అవుతాడు అంటే మరి వేదసారం అంతా తెలిసినా కూడా కంప్లీట్ గా ఆ శుద్ధ సత్వంలోకి వెళ్ళనంత కాలం వైష్ణవులు కారు. సో ఫైనల్ గా ఆత్మానుభవ స్థితి తెచ్చుకోగలిగింది ఆ శుద్ధ సత్వంలోకి వెళ్ళినప్పుడు, అప్పుడు వాళ్ళు వైష్ణవులు అవుతారు. కాబట్టి ఇది ఒక ఆర్డరు. ఇక్కడ మరి వైష్ణవ తత్వానికి ఆ తర్వాత అంటే మనం యాజ్ ఎ హ్యూమన్ బీయింగ్, ఒక మనిషిగా మనందరం జన్మను ఎత్తిన తర్వాత మన యొక్క ధర్మం ఏమిటి అంటే పరోధర్మం భగవంతుణ్ణి అర్థం చేసుకోవడమే అన్నది చూసాం. అది కూడా మన ఇంపార్టెంట్ శ్లోకాల్లో చూసాం. సవై పుంసాం పరో ధర్మో యతో భక్తిర్ అధోక్షచే.
కాబట్టి అధోక్షజుని తెలుసుకోవడమే మన యొక్క 6th శ్లోక అన్నమాట. మన యొక్క ధర్మం అన్నది చూసాం కాబట్టి అక్కడ పాయింట్ ఏమిటి అంటే పరధర్మము వర్ణాశ్రమ ధర్మము డిఫరెన్స్ తెలుసుకోవాలి మనం. వర్ణాశ్రమ ధర్మం అంటే మన యొక్క గుణాలను బట్టి మనం ఏ పని చేయాలో భగవంతుడు నిర్ణయించారు. ఆ రకంగా మరి శూద్రులని, వైశ్యులని, బ్రాహ్మణులని, క్షత్రియులని డివైడ్ చేశారని మనకు తెలుసు. కానీ ఈ ధర్మాలను మనం ధర్మం ప్రకారం చేయడం కరెక్టే. కానీ అది పరోధర్మం ఎప్పుడు అవుతుంది? హరితోషణంగా చేసినప్పుడు అవుతుంది. అది కూడా మనం 13th శ్లోకాలో చేసాం. ఏదైనా వర్ణాశ్రమ ధర్మం నువ్వు ఎలా చేయాలి అంటే భగవత్ ప్రీత్యర్థం. హరితోషణం అంటే ఆ హరికి ప్రీతి కలిగించే విధానంగా చేసినప్పుడు నువ్వు భగవత్ ప్రీత్యర్థం చేస్తే నీ వర్ణాశ్రమ ధర్మం కూడా పరోధర్మం అవుతుంది. కాబట్టి డిఫరెన్స్ ఏమిటి అంటే వర్ణాశ్రమ ధర్మానికి పరోధర్మానికి, పరోధర్మం మన యొక్క అంతిమ ధర్మం. ఒక మానవుడిగా మనం భగవంతుని తెలుసుకోవడమే మన పరమ ధర్మం. అయితే అది మరి మనం రోజు చేయవలసిన పనులు ఉన్నాయి. మన వర్ణాశ్రమ ధర్మం ప్రకారం మన డ్యూటీస్, రెస్పాన్సిబిలిటీస్ అవి అది పరోధర్మమా అంటే ఎప్పుడు పరోధర్మం అవుతుంది? హరితోషణంగా భగవత్ ప్రీత్యర్థంగా చేసినప్పుడు మన ధర్మం పరోధర్మం అవుతుంది. అది అక్కడ డిఫరెన్స్ అన్నమాట వర్ణాశ్రమ ధర్మానికి పరోధర్మానికి. పరోధర్మం అంటే మన సహజ ధర్మం, విచ్ ఈస్ టు ఫైండ్ భగవంతుణ్ణి పొందగలగటం, ఆత్మానుభూతిని, పరతత్వానుభూతిని తెలుసుకోగలగటం, భగవంతుని పొందడం అన్నీ కూడా ఒకటే మీనింగ్, మోక్షానికి అర్హులం అవడం. సో అది తెలుసుకోవాలి అంటే మనం నిత్య జీవితంలో మన రెస్పాన్సిబిలిటీస్ని భగవత్ ప్రీత్యర్థం చేసినప్పుడు మనకు ఆ పరోధర్మం అది మారగలదు అని అన్న విషయం మనం అక్కడ గుర్తుంచుకోవాలి. ఆ తర్వాత మరి ఇంకేమిటి, సూత మహాముని ముందుగా తన గురువును ఇంకా ఎవరెవరిని ఆయన స్తుతించారన్నది కూడా చూస్తాం ఇక్కడ. సరే, ఇక్కడ శూద్రులు, బ్రాహ్మణులు అంటే మనం పుట్టుకతో కాదు కదా, వాళ్ళంతా కూడా మరి వాళ్ళ యొక్క ఆత్మానుభవం, ఆధ్యాత్మిక జ్ఞానాన్ని అనుసరించి వాళ్ళు బ్రాహ్మణుల, వైష్ణవుల అన్నది దాని మీద ఆధారపడి ఉంటుంది అన్నది చూసాము. చివరికి వైష్ణవులు అవచ్చు. ఈ వైష్ణవులు అన్నది మరి అంతిమ గోల్ మనందరికీ కూడా. మనం ఆ స్టేజ్కి రావడానికి మనం ప్రయత్నించాలి. అయితే ఎవరైనా సరే ఎంతటి ఈ సమాజం వాళ్ళు తక్కువ వాళ్ళు అని చెప్పిన వాళ్ళు కూడా మరి వైష్ణవులు అవడానికి మార్గం ఉన్నది. ప్రతి ఒక్కరికి కూడా అర్హత ఉన్నది, మార్గం ఉన్నది. కానీ అయితే ఎలా అవ్వగలరు, ఎలాంటి వాళ్ళైనా సరే ఎలా అవ్వగలరు అంటే ఆ వైష్ణవుడి యొక్క కరుణతో, బై ద మర్సీ ఆఫ్ డివోటీస్. సో వైష్ణవుల యొక్క కరుణ అంత ఇంపార్టెంట్ అన్నమాట. ఎందుకంటే వాళ్ళు భగవంతుడికి కూడా ప్రీత్యర్థులు. మరి వాళ్ళు ఆ భగవంతుడిని స్వయంగా అర్థం చేసుకున్న జ్ఞానులు. అర్థం చేసుకోవడం అంటే మరి మనం మీనింగ్ తెలుసుకున్నాం, ఊరికినే మాటలతో అర్థం చేసుకోవడం కాదు, ఆ భగవత్ తత్వాన్ని అలవర్చుకున్న వాళ్ళు కాబట్టి, ఆ సచ్చిత్తానంద తత్వానికి వాళ్ళు ప్రతిరూపులు అయ్యారు కాబట్టి వాళ్ళు వైష్ణవులు. కాబట్టి అలాంటి వైష్ణవుడి యొక్క కరుణతో మనం ఎవరైనా సరే మనం కూడా ఆ స్టేజ్కి వెళ్ళగలుగుతాము అని చెప్పి, ఎంతటి సమాజం ఎంత తక్కువ జాతి వాళ్ళని అన్నా సరే వైష్ణవుల కరుణతో వాళ్ళందరూ కూడా వైష్ణవులు అవ్వగలరు. ఉదాహరణకు మరి హరిదాస్ ఠాకూర్ని, వీళ్ళని కొంతమందిని ఎగ్జాంపుల్స్గా మనం చెప్పుకోవచ్చు. మరి వాల్మీకి ఆయన మరి దారులు పుట్టే ఆయన, మరి తర్వాత నారద మహాముని యొక్క అనుగ్రహంతో మరి ఆయన అంతటి గొప్ప ముని అవ్వగలిగారు. సో అది చూసాము. తర్వాత అంటే కొన్ని మీకు తెలుసుకోవాల్సిన విషయాలు ఎగ్జామ్ రూపంగా చూస్తున్నాము, కొన్ని రివిజన్లో. సో ఎవరెవరిని ఈ సూత మహాముని స్తుతించారన్నది ఇంకొక విషయం. మరి ఆయన ఎవరెవరిని స్తుతించారు? ముందు తన గురువు గారైన సుఖదేవ మహాముని స్తుతించారు. ఆ తర్వాత మరి మనం 18th శ్లోకాలు చూసాం కదా. 18th శ్లోక ఏమిటి?
మనం ఎప్పుడు చదివేది అందులో ఎవరెవరిని ముందు భాగవతం చదివేటప్పుడు మనం తలుచుకోవాలి అన్నది ఉన్నది. ఏది ఎవరు ఆన్సర్ చెప్పలేరా? 18th శ్లోక. హరే కృష్ణ మాతాజీ, దండోత్ ప్రణామ్. నష్టప్రాయేషు భద్రేషు నిత్యం భాగవత సేవయా భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికి. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ, థ్యాంక్ యూ. తర్వాత మరి 4th ఇంకొక శ్లోకం ఉంది కదా మరి మన నారాయణ నమస్కృత్యం. హరే అది కృష్ణ మాతాజీ, బిగినింగ్ ప్రేయర్ మాతాజీ, అది మనకు భాగవతం క్లాస్. ఈ 4వ చెప్పమంటారా శ్లోకం మాతాజీ? 1.2.4. 4 మాతాజీ. హరే చెప్పమంటారా మాతాజీ? హరే కృష్ణ. నారాయణం నమస్కృత్యం నరం చైవ నరోత్తమం దేవీం సరస్వతీం వ్యాసం తతో జయముదీరయేత్. థ్యాంక్ యూ మాతాజీ. హరే కృష్ణ. హరే కృష్ణ. సో ఎవరెవరికి మనం వందనాలు అర్పించారు అందులో? ఫస్ట్ నారాయణకి, నరోత్తముడైన నరనారాయణ ఋషికి, తర్వాత సరస్వతీదేవికి, గ్రంథకర్త అయిన వ్యాసదేవునికి, ముగ్గురు. కరెక్ట్. సో అదొకటి ఎవరెవరికి ఆయన అర్పించారు వందనాలు అన్నది ఒక పాయింట్, మనం తెలుసుకోవాల్సిన పాయింట్ ఎగ్జామ్కి. తర్వాత సుఖదేవ గోస్వామి అర్హతలు ఏమిటన్నది చెప్పుకున్నాం కదా. ఏమిటి? స్వానుభవం. ఆయన పర్సనల్గా మరి ఆ పరతత్వాన్ని అర్థం చేసుకున్న వ్యక్తి కాబట్టి, మహానుభావుడు కాబట్టి ఆయన అర్హతల్లో అదొకటి. తర్వాత అందరికీ ఈ ప్రపంచంలో వాళ్ళందరి మీద దయతో వాళ్ళను మరి భౌతిక మాయ నుంచి తప్పించి ఆధ్యాత్మిక మార్గంలోకి వాళ్ళను తీసుకువెళ్ళాలనే ఉద్దేశంతో ఆయన అందరికీ కూడా బోధించడం జరిగిందని. ఆ తర్వాత గురువులకు అందరికీ కూడా గురుర్గరీయుడు అని చెప్పి ఆయన స్తుతించాడు. ఏది? గురువులకు గురువు అన్నట్లుగాను. సో ఇదొక 3 క్వాలిటీస్ ఇక్కడ మెన్షన్ చేశారనమాట. సూత మహాముని తన యొక్క గురువును ఏ రకంగా స్తుతించాడు అంటే ఇలా ఈ 3. ఇది మనం 1.3లో చూస్తాము. భాష్యంలో కూడా అది చెప్పారు. సో ఇదొక పాయింట్. సో స్వానుభావ అన్నారు కదా, అంటే ఆయన యొక్క స్వయంగా ఆయన ఆత్మతత్వాన్ని తెలుసుకున్న వ్యక్తి. అలాగే సంసారిణాం కారుణ్యాహ అన్నారు ఇక్కడ. సో సంసారిణాం కరుణయాహ అంటే మరి ఈ సంసారులందరి మీద కూడా దయతో ఆయన ఈ భాగవతాన్ని వివరించడం జరిగింది. ఎందుకంటే వాళ్ళని ఆధ్యాత్మిక మార్గంలోకి తీసుకువెళ్ళడానికి. అంధకార బంధురమైన సంసారాన్ని తరించడానికి తీవ్ర ప్రయత్నం చేసే సంసారుల పట్ల కరుణాపూర్ణుడైన ఆయన వేద జ్ఞానసారమైన ఈ పురాణ గుహ్యాన్ని, ఈ రహస్యాన్ని తను స్వయంగా అనుభూతి చెంది ఆ తరువాత ఆయన పలికారు అని చెప్పి చెప్తున్నారు. అది ఆయన. తర్వాత గురు మునీనాం అన్నారు. అంటే మరి అందరికీ కూడా ఆయన గురు మునీనాం అంటే గురువులకు గురువు అన్నట్లుగా ఈ 3 రకాలుగా ఆయన్ని ఈయన స్తుతించడం జరిగింది. సేమ్ ఇది కూడా మళ్ళీ ఇంకా అదే 3rd శ్లోకాన్ని వివరించడం చూసాము. సో పరమహంసలందరూ కూడా ఈ అబ్సల్యూట్ ట్రూత్ అంటే పరమ సత్యాన్ని 3 రకాలుగా చూస్తారు అన్నది మనం అది కూడా 11th శ్లోకాలు చూస్తాం కదా. జస్ట్ ఒక రివిజన్గా అనమాట. సరే, నారాయణ ఇందులో ఎవరెవరిని మనం తలుచుకుంటాం భాగవతాన్ని చెప్పే ముందు అన్నది ఇది. మరి భగవంతుడు నారాయణ్ణి, నరనారాయణ ఋషిని, సరస్వతి మాత, ఆ తర్వాత మరి గ్రంథకర్త అయిన వ్యాస మహాముని. అది ఇక్కడ చూసాం. 4th
తర్వాత మీరు అడిగిన ప్రశ్నల్ని కూడా మరి లోక కళ్యాణానికి సంబంధించినవి భగవంతుడిని గురించి అడిగారు కాబట్టి ఇవన్నీ చాలా సుప్రసన్నమైనవే, చాలా మంచి ప్రశ్నలే అని చెప్పి 5th శ్లోకాలు పొగిడాడు. ఆ తర్వాత మీ మనం ధర్మం ఏమిటి, మనుష్యుల యొక్క పరోధర్మం ఏమిటి అంటే భక్తియే. అధోక్షజుడి పట్ల భక్తియే, భగవంతుడి పట్ల భక్తియే. ఎలాంటి భక్తి అంటే అహైతుకం, అంటే న్యాచురల్, నో రీజన్ ఫర్ దట్ లవ్ అన్నమాట టువర్డ్స్ గాడ్. భగవంతుడి పట్ల ఆ భక్తి అంటే ఆ భక్తిని ప్రేమ అని కూడా నిర్వచించారు. అంటే ఈ భౌతిక ప్రపంచంలో మనం వాడే పదం కాదు, దట్ ఇస్ డివైన్ లవ్ అని చెప్పి అనొచ్చు, అది భక్తి. సో భగవంతుడి పట్ల ఆ కాజ్లెస్ లవ్ అండ్ దెన్ అప్రతిహత, ఆటంకం లేనటువంటి భక్తి, అంటే స్టడీగా ఫ్లో అయ్యే భక్తి, ఒకరోజు ఉండి ఒకరోజు లేకుండా కాకుండా ఆ భక్తిలో స్థిరత్వం అన్నమాట. సో అది ఉండాలి. అది యయాత్మ సుప్రసీదతి. దేనితో అయితే ఆత్మ ఎప్పుడు తృప్తిగా ఆనందంగా ఉంటుందో అటువంటి భక్తి, అటువంటి ప్రేమ అలా నిర్హేతుకంగా ఉండాలి అని చెప్పి మనం ఇక్కడ చూసాం. కంటిన్యూస్ ఫ్లో ఆఫ్ లవ్. సో అది ఇక్కడ అవసరం అన్నది ఈ శ్లోకంలో చెప్తున్నారు. అధోక్షజుడైన భగవంతుడి పట్ల ప్రేమపూర్వక భక్తి కలగడమే మనిషి యొక్క పరమధర్మం. సో ఇక్కడ ఆ లవ్, భగవంతుడి పట్ల ప్రేమ అన్నది ఇప్పుడు భగవంతుడి మీద మాత్రమే పెట్టి మనం మిగిలిన వాళ్ళందరి మీద మళ్ళీ కోపతాపాలు, ఈ అరిషడ్ వర్గాలు ప్రదర్శించామంటే అది మరి భక్తి అవ్వదు. ఎందుకంటే భగవంతుడి యొక్క భక్తి అంటే ఆ పరతత్వాన్ని అర్థం చేసుకోవడం అంటే మరి ఆ శుద్ధ సత్వంలోకి వెళ్ళాలి. ఆ శుద్ధ సత్వం ఏమిటి? అదే మరి నిజమైనటువంటి ప్రేమ. భగవంతుడు ఆయన సుహృదం సర్వభూతానం, ఆయన అన్ని జీవరాశులకు కూడా మరి శ్రేయోభిలాషి, అందరి మంచినే కోరే భగవంతుడు. అదే తత్వాన్ని అలవర్చుకోవాలి, అది భగవత్ ప్రేమ. కాబట్టి అది మనిషి యొక్క పరధర్మం. 6th శ్లోక తర్వాత మరి భగవంతుడైన ఆ శ్రీకృష్ణుడికి పట్ల భక్తిని కూర్చుకోవడమే మనిషి శీఘ్రంగా నిర్హేతుకం. అలాంటి స్టేజ్లోకి వెళ్ళినప్పుడు మరి ఇక నిర్హేతుకం అంటే ఆటంకం లేని జ్ఞానం, జగత్తు నుంచి వైరాగ్యం. మరి ఆ స్టేజ్ మరి అందరినీ మనం సమత్వంతో చూసి అందరిలోనూ భగవంతుణ్ణి చూడగలిగినప్పుడు, ఆ భగవత్ ప్రేమను మనం అలవర్చుకోగలిగినప్పుడు ఇంక శత్రువులే ఉంటుంది, కోపమే ఉంటుంది, తాపమే ఉంటుంది, వైరాగ్యం. సో ఆ జ్ఞానం, వైరాగ్యం ఆటోమేటిక్గా వస్తాయి అని చెప్పి చెప్తున్నారు. అది కూడా నిర్హేతుకం, అంటే దేర్ ఇస్ నో అడ్డంకులు లేనటువంటి జ్ఞానం, అంటే అంత కంప్లీట్ జ్ఞానం వస్తుంది ఆ స్టేజ్కి వెళ్ళిన వాళ్ళకు. భక్తి మార్గంలో ఉన్నప్పుడు ఆ శుద్ధ సత్వం ఆటోమేటిక్గా డెవలప్ అవుతుంది. మరి మనం భగవంతుణ్ణి స్మరించడం ద్వారా, శ్రవణం చేయడం ద్వారా మనం ఆ శుద్ధ సత్వాన్ని అలవర్చుకోగలుగుతాం అన్నమాట. తర్వాత ఇది చూసాం, ధర్మస్వనుష్ఠిత పుంసాం విశ్వక్షేణ కథాసుయః నోత్పాదయేద్యతిరతిం శ్రమ ఏవ హి కేవలం. ఇది భగవంతుడైన ఆయన యొక్క కథల పట్ల మన విద్యుక్త ధర్మ నిర్వహణం, భగవంతుడి కథల పట్ల అనురక్తిని గనక మనకు కలిగించినట్లయితే శ్రమ ఏవ హి కేవలం, అది కేవలం శ్రమే అంటున్నారు, ఇంకా వేరే ఏమీ లేదు. నువ్వు ఎన్ని డ్యూటీలైనా చెయ్యి, నువ్వు ఎంత కరెక్ట్గా అయినా చెయ్యి, నీకు భగవంతుడి పట్ల ఆసక్తి కలిగించలేదు అనుకో నువ్వు చేసే పనులు, అప్పుడు అదంతా కూడా వేస్టే, ఆ శ్రమ అంతా కూడా వ్యర్థమేనంటున్నారు. కాబట్టి మనం ఏదైనా సరే, ఏ పని మన డ్యూటీస్ని చేస్తున్నా మనస్సులో ఆ ప్రేమ భావం, భక్తి భావంతో మనం ఉన్నప్పుడు అది మనకు ఈ మోక్ష మార్గానికి ఉపయోగపడుతుంది. కానీ అది లేకుండా మనం మరి ఆ ప్రేమ తత్వాన్ని వదిలేసి మనం ఈ భౌతిక తత్వాలతో ఉన్నంత కాలం కూడా అది వేస్టే అని ఇక్కడ మనం డీప్గా అండర్స్టాండ్ చేసుకోవాల్సిన విషయం. సో భక్తిభావంతో చేస్తున్నామంటే, భగవంతుడు అంటూ మనం భక్తిభావంతో చేయడం అంటే ఏమిటి? మనం చేసే పనిని ధర్మ మార్గంలో చేస్తూ
శుద్ధమైనటువంటి అంతరంగంతో చేయడమే ముఖ్యం. మరి అంటే అక్కడ ప్రేమ తత్వంతో చేయడం. అంతేగాని మరి అరిషడ్ వర్గాలన్నిటినీ వదులుకుని ఆ ప్రేమ తత్వంతో మన బాధ్యతలను మనం నిర్వహించగలిగినప్పుడే అప్పుడు మరి మనకి భగవంతుడి పట్ల ఆ శ్రద్ధ డెవలప్ అవుతుంది. కాబట్టి ఆయన కథల మీద అనురక్తిని కలిగించనిచో అది కేవలం శ్రమ మాత్రమే అంటున్నారు. కాబట్టి ఏ పని చేసినా నీ డ్యూటీస్ని నువ్వు నిర్వహించేటప్పుడు ఆ భగవంతుడి మీద ఆ భక్తితో ఆ ప్రేమతో నువ్వు చేస్తేనే నీకు ఆయన పట్ల ఆసక్తి అనేది డెవలప్ అవుతుంది. లేదు అంటే అది లేదు అంటే ఇంకా అన్నీ కూడా వ్యర్థమేని అంటున్నారు. సో 8th నుంచి మనకి నెక్స్ట్ ఫ్యూ శ్లోకాస్లో ఏంటంటే భక్తి మార్గం ఏమిటి అన్నది. ఇది 5వ శ్లోకం. ఆయన ప్రశ్నల్ని ఏ రకంగా పొగిడాడు. ఈ నైమిసారణ్యంలో మునులు అడిగిన ప్రశ్నలన్నిటినీ ఆయన ఎందుకు పొగిడారు అంటే అవన్నీ కూడా కృష్ణ సంప్రశ్నం, అంటే భగవంతుడికి సంబంధించిన ప్రశ్నలు, లోకానికి మంగళం చేకూర్చేటటువంటి ప్రశ్నలు. ఏనాత్మ సుప్రసీదతి, ఏ ఆన్సర్స్ తెలిస్తే ఆత్మ సుప్రసీదం అవుతుందో అటువంటి ప్రశ్నలు అడిగారు. కాబట్టి ఆ రకంగా వాళ్ళ ప్రశ్నల్ని కూడా ఆయన పొగడటం జరిగింది, మంచి ప్రశ్నలను. సో ఏ రకంగా వాళ్ళ ప్రశ్నల్ని ఈయన పొగిడారు అనే ప్రశ్న వస్తే ఇది ఆన్సర్ అన్నమాట. ఈ 3 భగవంతుడికి సంబంధించిన విషయాలు అడిగారు, లోకానికి మంగళకరమైన విషయాలు అడిగారు. ఏ విషయాలకి ఆన్సర్స్ వాళ్ళ ప్రశ్నలకు ఏది తెలిస్తే ఆత్మ సుప్రసీదం అవుతుందో ఆ విషయాలు అడిగారు. కాబట్టి ఈ 3 కూడా దానికి ఆన్సరు. సరే, తర్వాత ఈ 6th ఇప్పుడే చూసాము. ఏదైతే మన పరోధర్మం ఏమిటి అంటే భగవంతుడి పట్ల భక్తియే. ఏదైతే ఆత్మను సుప్రసీదం చేస్తుందో అటువంటి భక్తి. ఎలాంటి భక్తి? అహైతుకం, అప్రతిహతం, అడ్డంకు లేనిది, అత్యంత సహజమైనది. అహైతుకం, కారణం లేనిది అంటే న్యాచురల్లీ ఫ్లోయింగ్ డివోషన్ దట్ ఫ్లోస్ న్యాచురలీ. అంటే సహజంగా ఉద్భవించే ఆ భక్తిభావం, ఆ ప్రేమ భావం భగవంతుడి పట్ల ప్రేమ భావం అంటే ఆయన సృష్టించిన సృష్టిలో ఉన్న ప్రతిదాని పట్ల ఆ ప్రేమ భావం. అందుకే సమత్వం అంటూ మొదటి నుంచి భగవంతుడు మనం భగవద్గీతలో కూడా చూసింది. సో మొదటి ప్రశ్నకు ఆన్సర్ అది. ఏమిటి? అందరికీ శ్రేష్టమైనది ఏమిటంటే ఆ భక్తి డెవలప్ చేసుకోవటమే అన్నది చూసాము. అహైతుకం ఇవన్నీ ఇదంతా కూడా 6th. నెక్స్ట్ 7th దాంట్లో సో భగవంతుడికి భక్తి ఈ రకంగా భక్తి మార్గంలో ఉండటం ద్వారా మనిషి మరి జ్ఞానాన్ని వైరాగ్యాన్ని కూడా పొందుతాడు అన్నది చెప్తున్నారు. మరి మనకది ఎందులో చెప్పారు? తేషామేవాను కంపార్థం అహం అజ్ఞానజం తమః. ఎవరైనా చెప్తారా? ఇది 10th చెప్పండి. తేషామేవానుకంపార్థం అహం అజ్ఞానజం తమః నాశయామి ఆత్మభావస్థో జ్ఞానదీపేన భాస్వత. సో అంటే ఏంటి? మరి వాళ్ళ మీద అవ్యాజమైన కరుణతో నేను వాళ్ళ అజ్ఞానం అనే చీకటిని వాళ్ళ హృదయాల్లో ఉండి నాశనం చేసి జ్ఞానదీపాన్ని వెలిగిస్తాను అన్నారు. ఆ విషయమే ఇక్కడ భాగవతంలో మనకి చెప్తున్నారు. దేవదేవుడైన భక్తుడు శ్రీకృష్ణుడు ఆయన పట్ల భక్తి ఉన్న వాళ్లకు నిర్హేతుకమైన జ్ఞానం, జగత్తు నుండి వైరాగ్యం ఆటోమేటిక్గా వస్తుంది. ఎందుకంటే భగవంతుడే దాన్ని ప్రసాదిస్తారు ఆ భక్తి మార్గంలో ఉన్న వాళ్లకు. ఆ తర్వాత నెక్స్ట్ ఏంటి? ఇది ఎవరైనా చదవగలిగితే ఇది చదవండి. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. ప్రణామాలు మాతాజీ. ధర్మస్వనుష్ఠిత పుంసాం విశ్వక్సేనా కథాసు యః నోత్పాదయేత్ యతిరతిం
శ్రమ ఏవ హి కేవలం. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. కాబట్టి ఇదేమిటి మరి మీరు ఏ పని చేసినా మీ డ్యూటీస్ని మీరు చేసేటప్పుడు భగవంతుడి మీద అన్ని ఎలా చేయమన్నారు, హరితోషణం అన్నారు, భగవత్ ప్రీత్యర్థం. సో అది లేకుండా మనం గనక చేసినప్పుడు ఇంకా అప్పుడు అదంతా కూడా కేవలం శ్రమే అంటున్నారు అనమాట. అయితే దాన్ని ఏ విధంగా చెప్పారు అంటే, భగవంతుడి కథల పట్ల అనురక్తిని కలిగించనిచ్చో, మీరు చేసే పని వల్ల మీకు భగవంతుడి మీద ఆ శ్రద్ధ కలగలేదనుకోండి, ఇక అదంతా వేస్టే. అంటే దాని అర్థం ఏమిటి, ఏ పని చేసినా మనం భగవంతుడి పట్ల ఆ శ్రద్ధని ఎప్పుడు కూడా బ్యాక్ ఆఫ్ అవర్ మైండ్ ఉంచుకోవాలని అర్థం, అంతే కదా. సో మనం ఏదో మనం చేస్తున్నాము, ఇదేదో నా డ్యూటీ నేనే చేస్తున్నాను, గొప్పగా చేస్తున్నాను, ఈ భౌతిక భావాలు ఉన్నంత వరకు మనం ఎంత గొప్పగా చేసినా కూడా దానివల్ల ఉపయోగం లేదు అని చెప్తున్నారు. సో మనం ఏ పని చేసినా భగవంతుని మనసులో ఉంచుకుని మనం హరితోషణంగా భగవత్ప్రీత్యర్థంగా ఆ పనిని నిర్వహించగలిగినప్పుడే మనకు అది ఉపయోగం అని 8th శ్లోకాలో చెప్పారు. సో ఇక్కడ 8th శ్లోకా నుంచి మనకి ఈ భక్తి మార్గంలో ఎలా ఉండాలి అనే విషయం మనకి స్టెప్స్గా చెప్పుకొచ్చారు. ఈ ఏమిటంటే ఈ తర్వాత నెక్స్ట్ 9th శ్లోకాలో ఏం చూసాము, ఈ మరి అన్ని డ్యూటీస్ కూడా ఫైనల్ గా మోక్షం కోసమే ఉద్దేశింపబడ్డాయి. ఇది ఎవరైనా చదివితే చదవండి 9th శ్లోకం. హరే కృష్ణ మాతాజీ, దండోత్ ప్రణామ్. హరే కృష్ణ. ధర్మస్య హ్యాపవర్గస్య నార్థోర్థాయోపకల్పతే నార్థస్య ధర్మ ఏకాంతస్య కామో లాభాయ హి స్మృతః. థ్యాంక్ యూ మాతాజీ. హరే థ్యాంక్ యూ మాతాజీ. సో విద్యుక్త ధర్మాలన్నీ కూడా నిశ్చయంగా మోక్షం కోసమే. మన డ్యూటీస్ అన్ని దేనికి చేస్తున్నాం అంటే, డ్యూటీస్ చేస్తున్నాం, ఫైనల్ గోల్ ఏమిటి అంటే మోక్షమే. కాబట్టి మనం మన ఇంట్లో వాళ్ళకి ఏదైనా చేసినా, మన తల్లిదండ్రులకు చేసినా, మన పిల్లలకు చేసినా, ఫ్యామిలీ మెంబర్స్కి చేసినా, ఎవరికి చేసినా, ఏది చేసినా, జాబ్ చేసినా, ఫైనల్ గోల్ ఏమిటి అన్నది మనం మర్చిపోకూడదు. సో ఇదేదో భౌతికం అనేటటువంటి భావన కాకుండా ఏది చేసినా అంత ప్యూర్గా ఉంటూ మనం స్వచ్ఛమైన మనస్సుతో ఆ భగవంతుణ్ణి మనసులో ఉంచుకుని భగవత్ ప్రీత్యర్థం చేస్తున్నాం అంటే దాని అర్థం ఏమిటి, ఏదైనా కూడా మరి అంత స్వచ్ఛంగాను అంత కరెక్ట్గాను ధర్మ మార్గంలో చేస్తాం. కాబట్టి అలా చేయడమే, అన్ని విద్యుత్ ధర్మాలు కూడా మోక్షం కోసమే ఉద్దేశింపబడ్డాయి, భౌతిక లాభం కోసం కాదు అని చెప్పి ఇక్కడ చెప్పారు. సో అది కూడా అడగొచ్చు మీకు, ఈ భౌతిక వచ్చేటటువంటి ఈ ఇప్పుడు ఏదైనా చేసినప్పుడు మనకి లాభాలు వస్తాయి, అది దేనికి వాడటం అనే విషయం కూడా అడగొచ్చు. అది మరి అంత సింపుల్ ఆన్సరే. ఏమిటంటే భౌతిక లాభం కోసం నిర్వహించకూడదు ఏ పని చేసినా. మహాముల నిర్ణయం ప్రకారం పరధర్మంలో నియుక్తుడైన వాడు భౌతిక లాభాన్ని ఎప్పుడు కూడా ఇంద్రియ భోగానికి వినియోగించరాదు. ఇది ఈ పాయింట్ కూడా మీరు గుర్తుంచుకోవాలన్నమాట ఎగ్జామ్కి మనం. సో ఎందుకు భౌతిక లాభాలు ఏదైనా సరే ఇంద్రియలో భోగాల కోసం కాదు. నార్మల్గా మరి అన్ఫార్చునేట్లీ ఈ రోజుల్లో మరి ట్రెండ్ ఎలా ఉంది, ఏదొచ్చినా మనం సెల్ఫిష్గా మన లాభం కోసం అన్నట్లుగా ఉంటుంది జనరల్గా ఈ రోజుల్లో, మరి కలియుగంలో. కానీ ఏం చెప్తున్నారు అంటే, ఈ భౌతిక లాభాలన్నీ కూడా ఇంద్రియ భోగాని కోసం వినియోగించకూడదు. ఏ డ్యూటీ చేసినా ఫైనల్గా మోక్షం అనేది మనం గోల్ అది అన్నది మనసులో గుర్తుంచుకోవాలి, అంతేగాని భౌతిక లాభం కోసం, ఇంద్రియ తృప్తి కోసం కాదు అని ఇక్కడ ఈ శ్లోకంలో చెప్పారు. నెక్స్ట్, కామస్యనేంద్రియ ప్రీతిర్లాభో జీవేత యావత జీవస్య తత్వ జిజ్ఞాసా నాథో యశ్చేహ కర్మభిః. అంటే జీవితంలో ఉన్న కోరికలు ఎన్నడూ కూడా
ఇంద్రియ భోగాలకే అదే మళ్ళీ రీఇటరేట్ చేస్తున్నారు ఇక్కడ, ఇంకా దాన్నే ఇంకా వివరంగా చెప్తున్నారు. సో ఇంద్రియ భోగాల కోసం కేంద్రీకరించకూడదు కోరికలను. అంటే మన కోరికలన్నీ మరి జనరల్గా అవి కావాలి ఇవి కావాలని భౌతిక విషయాల మీదే ఉంటాయి కదా. సో అది కాదు, మన పరతత్వాన్ని గురించి విచారణ సల్పడానికే ఉద్దేశింపబడి ఉన్నందున కేవలం ఆరోగ్యప్రదమైన జీవనం కోసం మాత్రం అంటే బేసిక్ థింగ్స్ అన్ని మరి చేసుకోవడంలో తప్పు లేదు. కానీ ఇంకా అంతకు మించి కర్మల లక్ష్యం ఇంకొకటి అవ్వకూడదు. అంతకు మించి ఇంకా అది కావాలి ఇది కావాలి అంటూ ఈ కోరికల మాయలో చిక్కుకోవద్దు అని చెప్తున్నారనమాట. సో నీ జీవనం కంఫర్టబుల్గా సాగటానికి అవసరమైనవి చేసుకో, ఓకే. కానీ ఆ తర్వాత ఇదే ఇంద్రియానుభవం కోసం కోరికల్ని పెంచుకుని ఆ మాయలో నువ్వు చిక్కుకోకు అని చెప్తున్నారు ఈ శ్లోకంలో. తర్వాత 11th శ్లోక, ఇది ఇంపార్టెంట్ శ్లోక. ఎవరైనా చదువుతారా 11th శ్లోక? హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. వదంతి తత్తత్వవిదః తత్వం యజ్ఞానమద్వయం బ్రహ్మేతి పరమాత్మేతి భగవాన్ ఇతి సభ్యతే. వెరీ హరే గుడ్. సో హరే కృష్ణ మాతాజీ. పరతత్వాన్ని ఎరిగిన తత్వవిధులు ఈ అద్వయ తత్వాన్ని బ్రహ్మమని పరమాత్మ, సో భగవతత్వాన్ని అద్వయతత్వం అద్వైతం అని అంటున్నారు. దాన్ని బ్రహ్మమని పరమాత్మని భగవంతుడని 3 రకాలుగా పిలుస్తారని మనం చూసాం. ఇది దీని గురించి మనం డిస్కస్ చేసాము. నెక్స్ట్ది, సో శ్రద్ధగా ఉన్న ఈ శ్రద్ధతో ఉన్న మునులు మరి జ్ఞాన వైరాగ్యయుక్తయ, వాళ్ళు జ్ఞాన వైరాగ్యంతో యుక్తులై ఉండి పశ్యంతాత్మని చాత్మానం భక్త్యాశ్రుత గృహీతయ, సో వాళ్ళు శ్రవణం చేసి ఉన్న విధంగా భక్తిని వాళ్ళు పొందుతూ పరతత్వాన్ని ఈ రకంగా అనుభూతి చేసుకుంటున్నారు. ఎవరు? జిజ్ఞాసుడైన వాడు లేదా జ్ఞాన వైరాగ్యయుక్తుడైనటువంటి వాడు. సో ఈ వేదాంత శృతుల ద్వారా తాను శ్రవణం ఈ శృతులన్నీ విని ఆ రకంగా శ్రవణం చేసి వాళ్ళు భక్తిని పెంచుకుని పరతత్వాన్ని అనుభూతి చేసుకోగలుగుతున్నారు అని చెప్తున్నారు. సో అలా ఆ జిజ్ఞాస ఉన్నప్పుడు ఆ జ్ఞాన వైరాగ్యంలో యుక్తులమై తద్వారా మనం ఈ వేదాంతాలను వీటిని విని ఈ భగవంతుని గురించిన ఈ విషయాలన్నిటిని కూడా శ్రవణం చేసి తద్వారా భక్తిని పెంచుకుని తద్వారా పరతత్వాన్ని అనుభూతి చేసుకోవచ్చు అని ఈ శ్లోకంలో మనకు అర్థమవుతోంది. సో ఈ 10th 11th ఇంద్రియ భోగాల కోసం మనం ఉపయోగించాలనే ఉద్దేశాన్ని తగ్గించుకోవాలి అనేది చెప్పారు. ఇప్పుడు ఇక్కడి నుంచి మరి భక్తి ఏ రకంగా ప్రాక్టీస్ చేయాలి అనేది చూస్తాం. సో 12 శ్లోకాలు. భక్తిని పెంచుకోవడం ద్వారా జ్ఞాన వైరాగ్యాలు వస్తాయి. జ్ఞాన వైరాగ్యాలు వస్తే మరి భగవంతుని పరతత్వాన్ని అర్థం చేసుకోవచ్చు అని చెప్పి చూసాం. సో ఈ జ్ఞాన వైరాగ్యాలు ఎలా వస్తాయి అంటే మరి శ్రవణం ద్వారా వస్తాయి. ఏది? ఈ శృతులు అంటే మరి మనం గురువులు చెప్పిన దానిని బట్టి, మనం చదువుకున్న దానిని బట్టి మనకి ఈ జ్ఞానం అనేది నేర్చుకోవచ్చు అని చెప్పారు. తర్వాత వర్ణాశ్రమ ధర్మం అనేది ఒకటి ఇక్కడ 13 శ్లోకాలు. ఓకే, ఇది ఇంపార్టెంట్ శ్లోక. ఎవరు చదువుతారు? 13th శ్లోక. హరే కృష్ణ మాతాజీ. ప్రణామాలు. అత ద్విజశ్రేష్ఠ వర్ణాశ్రమ విభాగశః స్వనుష్ఠితస్య ధర్మస్య సంసిద్ధిర్హరితోషణం. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. సో దాని అర్థం ఏమిటి? భగవంతుడికి సంతోషాన్ని, హరితోషణం కోసమే మనం ఏ పని చేసాం, మన వర్ణాశ్రమ ధర్మం ద్వారా మనకు సంక్రమించిన బాధ్యతలను ఎలా చేయాలి అంటే స్వనుష్ఠితస్య ధర్మస్య, సో వాళ్ళకి సంక్రమించినటువంటి ఆ ధర్మాలన్నీ కూడా సంసిద్ధిర్ హరితోషణం, భగవంతుడి ప్రీత్యర్థం చెయ్యాలి. కాబట్టే ద్విజశ్రేష్ఠులారా, భగవంతుడికి ముదాన్ని అంటే ఆనందాన్ని కూర్చడమే అనేటటువంటి వర్ణాశ్రమ పద్ధతిని అనుసరించి, సో వర్ణాశ్రమ పద్ధతి అంటేనే భగవంతుడికి ఆనందాన్ని కూర్చే మన బాధ్యతలను ఆ రకంగా చేయడం అని చెప్తున్నారు.
సో ఆ పద్ధతిని అనుసరించి మనిషి స్వధర్మానికి నిర్దేశింపబడిన కర్మలను వనరించడం ద్వారా సాధించడి అత్యున్నత పూర్ణత్వం అని చెప్పారు. సో నీ యొక్క స్వధర్మాన్ని, స్వర్ణాశ్రమ ధర్మం ద్వారా నీకు సంక్రమించిన నీ డ్యూటీస్ని నువ్వు భగవత్ ప్రీత్యర్థం నువ్వు చేశావు అంటే అదే అత్యంత పూర్ణత్వం. సో ఏ చిన్న పని చేసినా నీ బాధ్యతని నువ్వు భగవత్ ప్రీత్యర్థం చేయగలిగావంటే అదే పూర్ణత్వం అని ఇక్కడ చెప్తున్నారు. 14th శ్లోకాలో కాబట్టి ఏకేన మనసా భగవాన్ సాత్వతాం పతిహి, కాబట్టి ప్రతి ఒక్కరూ ఏకైక లక్ష్యంతో మరి భగవంతుని గురించి సాత్వతాం పతిహి అంటే భక్తరక్షకుడు అయినటువంటి ఆ పతి అంటే భరించేవాడు ఎవరు, భగవంతుడు, భక్తరక్షకుడు. శ్రోతవ్య కీర్తితవ్యస్య, ఆయన గురించి శ్రవణం చేయాలి, కీర్తించాలి అని చెప్తున్నారు. అది ధ్యేయం. ఆ తర్వాత ధ్యానించాలి, పూజించాలి నిత్యము. సో 4 విషయాలు చెప్తున్నారు. కాబట్టి అందరూ ఏకైక లక్ష్యంతో స్వాత్వతాంపతి అయిన భగవంతుణ్ణి గురించి శ్రవణం, కీర్తనం, స్మరణం, పూజ చేయడంలో నియుక్తులు కావాలి అని 14th దాంట్లో. సో ఇక్కడి నుంచి భక్తి అలవర్చుకోవడానికి ఏం చేయాలి అనేది చెప్పుకొస్తున్నారనమాట. ముందు మనకి భగవంతుని ఏ విధంగా మనం తలుచుకోవచ్చు అనేది చెప్పారు. భగవాన్గా, మరి బ్రహ్మంగా, పరమాత్మగా, భగవానుడిగా. ఆ తర్వాత మరి ఇంద్రియ లాభాల కోసం కాదు, నీ డ్యూటీస్ని నువ్వు హరితోషణంగా చెయ్యి, ఆ వచ్చిందంతా కూడా ఇంద్రియానుభూతి కోసం కాదు అనేది నేర్చుకో. నీ జీవనాన్ని సాఫీగా సాగించుకోవడం వరకు చేయొచ్చు, కానీ విపరీతమైన కోరికలు పెంచుకోకు, కోరికలను తగ్గించుకో అని చెప్పి ఆ తర్వాత ఇలా నీ డ్యూటీస్ని భగవత్ ప్రీత్యర్థం చేస్తూ నువ్వు భగవంతుని గురించిన శ్రవణం, కీర్తనం, స్మరణం, పూజలు చెయ్యి. సో ఈ నెక్స్ట్ శ్లోకాస్ అన్నీ కూడా ఎలా మనం ఈ భక్తిని అలవర్చుకోవాలి అనేది చెప్తున్నారనమాట. బుద్ధిమంతులైన వాళ్ళు శ్రీకృష్ణుడి స్మరణం అనే దివ్య ఖడ్గన్ని చేబూని ఈ కర్మ గ్రంథిని తెంచుకుంటున్నారు. సో గ్రంథి అంటే మరి ముడి, ఈ కర్మ బంధాలన్నమాట. ఈ బంధాలను తెంచుకుంటున్నారు. కాబట్టి ఎవరు ఆ దేవదేవుడి కథల్లో శ్రద్ధను కనపరచకుండా ఉంటారు సో అని చెప్తున్నారు. కర్మ బంధాలను తెంపివేసే ఆ భగవత్ నామస్మరణను ఎవరు చేయకుండా ఉంటారు, దాని మీద ఇంట్రెస్ట్ చూపించకుండా ఎవరుంటారు అని ఈ శ్లోకంలో చెప్తున్నారు. అంటే మరి ఇక్కడ కూడా దాని అర్థం ఏమిటి అంటే ఆ భగవంతుడి యొక్క కథలు, ఆయన గురించిన శ్రవణం మీద ఎంఫసిస్ ఉందన్నమాట ఈ 15th శ్లోకాలు కూడా. 16th దాంట్లో మరి ఇలా శుశ్రూషో శ్రద్ధదానస్య వాసుదేవ కథా రుచి స్యాన్మహత్ సేవయా విప్రా పుణ్యతీర్థ నిషేవణాత్. సో శుశ్రూషో అంటే శ్రవణం చేయడం, శ్రద్ధదానస్య అంటే శ్రద్ధతో ఈ భగవంతుడి యొక్క కథలను వింటూ మరి ఈ మహాభక్తులకు గొప్ప సేవ, సర్వపాపదూరులైనటువంటి మహాభక్తులకు సేవను చేయడం, వాళ్ళకి సేవ చేయడం ద్వారా. సో ఇక్కడి నుంచి ఈ వైష్ణవ సేవ ఎంత ఇంపార్టెంట్ అనేది ఇక్కడ చెప్తున్నారనమాట. ఈ వైష్ణవులు మహాభక్తులు ఉన్నారు కదా, వాళ్ళు సర్వపాప దూరులు కాబట్టి అలాంటి భక్తులకు సేవను, శుశ్రూషలు అంటే వినడం ద్వారా వాళ్ళకి సేవ చేయడం వనరింపబడుతోంది. అలాంటి సేవ మనిషికి వాసుదేవుడి కథలను శ్రవణం చేయడంలో రుచి ఉత్పన్నమవుతుంది. సో భగవంతుడి కథలను శ్రవణం చేయడం ద్వారా భక్తి పెంచుకోవచ్చు అని ఇందాక ఫస్ట్ పాయింట్ చెప్పారు. శ్రవణం, కీర్తనం ఇవన్నీ ధ్యానం చెయ్యాలి, స్మరణం అన్నది. సో ఈ శ్రవణం చెయ్యాలి అంటే ఏమంటున్నారు, మహాభక్తులకు సేవ చేస్తే భగవత్ కథలు వినేటటువంటి రుచి, ఆసక్తి పెరుగుతుంది అంటున్నారు. కాబట్టి అందుకని వైష్ణవ సేవ ఎంత ఇంపార్టెంట్ అనేది ఈ శ్లోకంలో మనకి చెప్తున్నారనమాట. ఇది 15th శ్లోకాలు కర్మబంధి నిబంధన. సో వీళ్ళంతా కూడా ఈ కర్మబంధాలను కట్ చేసుకున్నారు. ఎవరు, ఈ తెలిసినటువంటి చిందంతి కోవిదులు అంటే తెలివిగలవారు. వీళ్ళంతా కూడా కర్మబంధాలను, బుద్ధిమంతులైన వాళ్ళు, తెలివిగల వాళ్ళు భగవన్నామ స్మరణం అనే దివ్య ఖడ్గంతో, సో భగవన్నామ స్మరణం అనే ఖడ్గంతో కర్మబంధాలను తెంచివేసుకున్నారు. సో నామస్మరణ, శ్రవణ. ఇక్కడ
ఏం చెప్తున్నారు, ఈ వైష్ణవుల యొక్క సేవ, అది 16 శ్లోకాలు. ఇక్కడ స్మరణం, ఇక్కడ వైష్ణవ సేవ. సో ఓవరాల్గా 16th, 17th, 18th ఇవన్నీ కూడా భక్తికి పాయింట్స్ చెప్తున్నారనమాట, ఎలా నువ్వు ఈ భక్తి మార్గంలో స్థిరపడవచ్చు అన్నది. సో 16th లో ఇది వైష్ణవ సేవ చేయాలి అని చెప్పి 16th దాంట్లో చెప్పారు. 17th ఇది ఎవరైనా చదువుతారా? నేను చదవనమ్మా. చదవండి ప్రభుజీ. శృణ్వతాం స్వకతః కృష్ణః పుణ్యశ్రవణకీర్తనః ఉదయంతస్థో హే భద్రాణి విధునోతి మహుస్తతాం సుహృత్సతాం. సుహృత్సతాం. సారీ మాతాజీ. ధన్యవాదాలు. ధన్యవాదాలు. హరి. సో ఇందులో మరి ఏమంటున్నారంటే, అందరి హృదయాల్లో ఉన్న పరమాత్మ, శ్రద్ధావంతుడు, భక్తుల శ్రేయోభిలాషి అయినటువంటి ఈ భగవానుడి యొక్క పుణ్యశ్రవణ కీర్తన, ఆయనను చక్కగా శ్రవణ కీర్తనలు ఆయనవి జరిగినప్పుడు పుణ్యప్రదాలైనటువంటి ఆ దివ్య లీలా కథల పట్ల ఉత్సాహాన్ని పెంచుకున్న భక్తుడి హృదయం నుంచి భౌతిక సుఖాభిలాషను తొలగించి వేస్తున్నాడు. సో ఆటోమేటిక్గా ఆయనే వాళ్లకు ఆ వైరాగ్యాన్ని కూడా ఇస్తున్నారు. ఎప్పుడైతే ఈ వాళ్ళు ఇలా చక్కగా శ్రవణ కీర్తనలు చేసినప్పుడు భగవంతుడు ఈ శ్రవణ కీర్తనలను ఎలా చేస్తున్నారు, వాళ్ళు ఎంతో భక్తితో చేసినప్పుడు ఆ పుణ్యప్రదమైనటువంటి తన దివ్యలీలా కథల పట్ల శ్రవణోత్సాహాన్ని పెంపొందించుకున్న భక్తుల నుండి, వాళ్ళ హృదయాల నుండి భౌతిక సుఖాభిలాషను తొలగిస్తున్నారు. సో భగవంతుడి యొక్క కథలను శ్రవణం చేయాలి అనేటటువంటి ఆసక్తిని పెంచుకున్నాము అంటే భగవంతుడే మనకు ఈ వైరాగ్యాన్ని ప్రసాదిస్తారు. సో ఇక్కడ మనకి కీ ఏమిటి అంటే, భగవంతుడి యొక్క కథలను వినాలి అనేటటువంటి ఉత్సాహాన్ని, ఆసక్తిని పెంచుకోవడమే మనకి ముఖ్యం. పెంచుకున్నాము అంటే మనకి ఆటోమేటిక్గా భగవంతుడే ఈ భౌతిక ప్రపంచ వ్యామోహాల నుంచి మనకి వైరాగ్యాన్ని కలిగిస్తారు అని చెప్తున్నారు. ఇంకొకటి ఏమిటి అంటే వైష్ణవ సేవ, వైష్ణవులకు సేవ చేయడము, భగవంతుడి యొక్క కథలను శ్రవణం చేయడము, భగవంతుడి యొక్క స్మరణ, ఇందాక 16th దాంట్లో స్మరణ, ఆ స్మరణంతో మరి ఈ పాప కర్మ బంధాలను తెంచివేసుకోవడము, ఇవన్నీ డిఫరెంట్ అంటే స్టెప్స్ అన్నమాట, మెట్లు భగవంతుడిని అర్థం చేసుకోవడానికి. ఒక్కొక్క శ్లోకంలో ఒక్కొక్క విషయం చెప్పుకుంటూ వచ్చారు ఇక్కడ. సో అది 17th శ్లోకాలో ఈ విషయం శ్రవణం గురించి మళ్ళీ చెప్తున్నారు. సో ఇక్కడ మనం చూసినట్లయితే స్టెప్స్ 16th దాంట్లో డివోటీస్ వైష్ణవ సేవ, సో అది చెప్పారు. శ్రద్ధ, సాధు సంగత్వం అంటే వైష్ణవ సేవ, భజన క్రియ, మరి శ్రవణం, కీర్తనం అన్నారు కదా అది. ఆ తర్వాత పుణ్యతీర్థ సేవన అంటే వైష్ణవులకు సేవ చేయడం, ఆ పుణ్య మార్గంలో ఉన్నటువంటి ఆ వైష్ణవులకు సేవ చేయడం. ఆ తర్వాత భజన క్రియ, ఇవన్నీ జరిగిన తర్వాత 17th లో ఏం చెప్తున్నారు, ఇది కూడా ఎవరైనా చదివితే చదవండి. చదవండి ప్రకాశ్ ప్రభు చదివారు మాతాజీ. హరే కృష్ణ మాతాజీ. 17th మాతాజీ. శృణ్వతాం సకథా కృష్ణ పుణ్యశ్రవణ కీర్తనః హృదయంతస్థో యా భద్రాణి విధునోతి సుహృత్సతాం. హరే కృష్ణ, ధన్యవాదాలు. సో పరమాత్మగా అందరి హృదయాల్లో ఉన్న ఆయన యొక్క కథలను పుణ్యశ్రవణ కీర్తన అంటున్నారు కదా, అవన్నీ కూడా శ్రవణ కీర్తనలు చక్కగా చేయగలిగినప్పుడు ఈ ఎలాంటి కథలవి పుణ్యాన్ని ప్రసాదించేటటువంటి కథలు, భగవంతుడి గురించిన పుణ్యాన్ని ప్రసాదించే కథలను గనక మనం విన్నట్లయితే మరి వినాలనేటటువంటి ఉత్సాహాన్ని పెంపొందించుకున్న యొక్క భక్తుడి హృదయం నుంచి భౌతిక సుఖాభిలాషను తొలగించి, అంటే అనార్థ నివృత్తి అంటాం కదా మనం. సో అది జరుగుతుందని ఇక్కడ చెప్తున్నారు, స్టెప్స్ అన్నమాట. మనం ఆ రకంగా విన్న కొందికి మన యొక్క
ఈ భౌతిక ప్రపంచపు ప్రలోభాలు తగ్గిపోయి వైరాగ్యం పెరుగుతుంది. కాబట్టి అనార్థ నివృత్తి, ఈ బ్యాడ్ క్వాలిటీస్ అసోసియేటెడ్ విత్ ద ఫిజికల్ వరల్డ్, ఈ భౌతిక ప్రపంచానికి సంబంధించినటువంటి ఈ భావాలు, ఈ అరిషడ్ వర్గాలు కూడా తగ్గిపోతాయి. అరిషడ్ వర్గాలు అంటే ఏమిటి? ఎవరైనా చెప్తారా ఆన్సరు? హరే కృష్ణ మాతాజీ. కామ, క్రోధ, లోభ, మోహ, మదమాత్సర్యాలు. వెరీ గుడ్. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. కామ, క్రోధ, లోభ, మోహ, మదమాత్సర్యం ఇవన్నీ కూడా మరి తగ్గిపోతాయి భగవంతుడి యొక్క ఈ పుణ్య కథలను విన్నట్లయితే అని చెప్పి అనర్థ నివృత్తి జరుగుతుంది. ఆయనే వైరాగ్యాన్ని పెంచుతారు అనేది 17th శ్లోకాలు చూసాం. సార్ నెక్స్ట్ 18th శ్లోకాలో ఇకప్పుడు నిష్ఠ. ఓకే, ఇది మరి ఇది ఇందాకే మాతాజీ నేను చదువుతాను మాతాజీ. చదవండి మాతాజీ, చదువు. నష్టప్రాయేష భద్రేషు నిత్యం భాగవత సేవయా భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికే. థ్యాంక్ యూ మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. సో ఇది ఏంటి? భగవంతుడి యొక్క ఉపదేశాలు, శ్రవణము, శుద్ధ భక్తుల సేవ ద్వారా హృదయంలో అభద్రాలన్నీ కూడా పోయి దాదాపు సంపూర్ణంగా నశించిపోయి ఉత్తమ శ్లోకుడైన భగవంతుడి పట్ల అకుంఠితమైన ప్రేమ స్థాపితం కాగలదు అని చెప్పి తాత్పర్యంలో చెప్తున్నారు. సో నశించిపోతాయి ఏమిటి? అభద్రాలన్నీ, అభద్రేషు అన్ని అమంగళాలు నశించిపోతాయి. ఎప్పుడు? నిత్యం భాగవత సేవయ, రోజు భాగవత సేవ చేసినప్పుడు. భాగవతం అంటే ఏంటి? 2 రకాల భాగవతాలు ఉన్నాయని చెప్పుకున్నాం కదా. ఏమిటవి? భక్త భాగవతం, బుక్ భాగవతం, గ్రంథ భాగవతము, భక్త భాగవతం. వెరీ గుడ్. గ్రంథ భాగవతము, మరి తర్వాత భక్త భాగవతం. భక్త భాగవతం. సో భక్త భాగవతులకు సేవ చేసిన, గ్రంథ భాగవతాన్ని పఠించిన, నిత్యము ఈ భాగవత సేవ చేశామంటే ఈ అభద్రాలన్నీ కూడా నశించిపోతాయి అని చెప్తున్నారు. మనం ఇందాక వైష్ణవ సేవని ఇందాక శ్లోకంలో చూసాము. అలాగే భగవంతుడి యొక్క కథలను శ్రవణం చేయడం అనేది నెక్స్ట్ శ్లోకంలో కూడా చూసాం. సో 2 ఇందులో మిక్స్ అయ్యి భాగవత సేవ అంటే 2, బుక్ చదవడం, వినడం, తర్వాత వైష్ణవ సేవ, ఈ 2 కూడా అభద్రాలన్నిటినీ నిత్యము ఈ సేవలో ఉన్నామంటే అభద్రాలన్నీ పోతాయి. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికి. భగవంతుడి యొక్క ఆ ప్రార్థనలు చదివినప్పుడు మన భక్తిలో స్థిరపడతాం. నైష్టికి ఇక్కడ పాయింట్ అదనమాట. సో ఫైనల్ గా ఈ మార్గంలో ఉన్నప్పుడు నువ్వు ఆ మార్గంలో స్థిరత్వాన్ని పొందుతావు అని 18th శ్లోకాలో చెప్పినారు. నిష్ఠ. సో ఆ నిష్ఠ వస్తుంది కాబట్టి నైష్టికి, భక్తిర్భవతి నైష్టికి. సో అంటే భక్తి భావం కలుగుతుంది. నిక్షేపరహితం అంటే ఇక అడ్డు లేకుండా విక్షేపరహితం అంటే నువ్వు కాన్స్టెంట్ గా నువ్వు ఇంకా భక్తి మార్గంలో ఉండగలుగుతావు, సెట్ అవ్వగలుగుతావు అని అర్థం అనమాట. సో అది ఇక్కడ ఈ 18th శ్లోకం వరకు ఈ స్టెప్స్ మనం చూసాం. దాదాపు 12th to 18th వాట్ ఆర్ ద స్టెప్స్ అంటే అన్ని కూడా ఈ భక్తి మార్గంలో ప్రోగ్రెస్ అవుతాం. శ్రద్ధ ఉండాలి, మరి వినాలి, భగవంతుడి యొక్క కథలని శ్రద్ధ ఉండాలి, సాధు సంగత్వం, వైష్ణవ సేవ, భజన క్రియ, తర్వాత తద్వారా ఇవన్నీ చేసినప్పుడు భగవంతుడే మనకి జ్ఞానాన్ని, వైరాగ్యాన్ని ఇస్తారు, అనార్థాలు, అభద్రాలన్నిటినీ తీసివేస్తారని చూసాం. సో నష్టప్రాయేషు భద్రేషు, అమంగళాలన్నీ కూడా పోతాయి. ఆ తర్వాత ఆ భక్తిలో మనం భక్తిర్భవతి నైష్ఠికి, ఆ భక్తిలో స్థిరపడతాము అన్నది ఈ నిత్యం భాగవత సేవతో అభద్రాలన్నీ పోగొట్టుకుని ఈ భక్తి భావంలో స్థిరపడతాము అన్నది 18th శ్లోకాలో ఫైనల్ గా చెప్పారనమాట. సో అది ఈ స్టెప్స్ అన్ని కూడా ఇక్కడ చూసాం. ఫైనల్ గా మళ్ళీ 19th లో ఏం చెప్తున్నారు? ఇక ఈ గుణాలన్నీ కూడా ఏ రకంగా పోయి సత్వగుణం, శుద్ధ సత్వంలో స్థిరపడతాము అనేది 19th. తదా రజస్తమో భావ కామలోభాదయశ్చయే చేతయే తైరనా విద్ధం స్థితం సత్వే ప్రసీదతి. కాబట్టి తదా అట్లా నువ్వు స్థిరపడిన టైంలో ఏమవుతుంది అంటే రజోగుణం, తమోగుణం వీటన్నిటి నుంచి విక్షేపరహితమైనటువంటి ప్రేమ హృదయంలో సుస్థిరమైన వెంటనే నీ రజోతమో గుణ ఫలమైన
కామక్రోధ లోభాలు హృదయం నుంచి అదృశ్యమైపోతాయి. మన కామక్రోధ లోభాలన్నీ ఎందుకు వస్తున్నాయి? రజోగుణం వల్ల, తమో గుణం వల్ల వస్తున్నాయి. సో ఎప్పుడైతే నువ్వు ఇలాంటి భక్తిలో స్థిరపడ్డావో, చెప్పారు కదా భక్తి భవతి నైష్టికి అని, ఆ స్టేజ్లో ఉన్నప్పుడు నీ కామక్రోధ లోభాలన్నీ కూడా నీ మైండ్ నుంచి వెళ్ళిపోతాయి అంటున్నారు. అంతటా మైండ్లో నుంచి మరి అరిషడ్ వర్గాలన్నీ వెళ్ళిపోతే మరి శుద్ధత్వమేగా నీకు ప్యూర్ ఆ డివైన్ నేచర్ నీలో అప్పుడు వస్తోంది ఈ భక్తి రసం ద్వారా. తద్వారా భక్తుడు సత్వగుణంలో స్థితిని పొంది సంపూర్ణంగా ప్రసన్నుడు అవును. ఈ ప్రసన్నత్వం ఎప్పుడు వస్తుంది? ఏ కోపతాపాలు ఏమన్నా ఉన్నప్పుడు మనం అసలు ప్రసన్నంగా ఉండగలుగుతామా? ప్రశాంతంగా ఉన్నప్పుడే ప్రసన్నం వస్తుంది. కాబట్టి ఇవన్నీ అరిషడ్ వర్గాలు, కామక్రోధాలు నీ హృదయంలోంచి వెళ్ళిపోయి నువ్వు ఆ ప్రసన్నమైనటువంటి మూడ్లోకి, ఆ భక్తి మార్గంలోకి, ఆ శుద్ధ సత్వంలోకి వస్తాడు అని చెప్పి ఈ శ్లోకాల్లో 19 శ్లోకాల్లో చెప్తున్నారు. 20th నెక్స్ట్ శ్లోక, ఇందులో కూడా అప్పుడు నీ మనసు ఆ భక్తిలో ఉండి భాగవత తత్వాన్ని ఏ రకంగా తెలుసుకుంటావు అన్నది ఈ శ్లోకం. చక్కగా స్టెప్ బై స్టెప్ చెప్పుకొచ్చారనమాట ఇక్కడ మనకి. ఆ స్టేజెస్ కుతూహలం పెంచుకో, ఆసక్తిని పెంచుకో, శ్రవణం చెయ్యి, భక్తులకు సేవ చెయ్యి, తద్వారా నీలో అరిషడ్ వర్గాలన్నింటినీ బయటికి భగవంతుడే పంపే ఏర్పాటు చేస్తారు. నువ్వు ఈ మార్గంలో గనక నీ డ్యూటీస్ నువ్వు చెయ్యి, ఏ రకంగా భగవత్ ప్రీత్యర్థం, అది ముందే చెప్పారు 6th శ్లోకాల్లోని. ఆ తర్వాత దానిని చేయడానికి, ఆసక్తి పెంచుకోవడానికి మార్గాలు ఒక్కొక్క శ్లోకంలో చెప్పుకుంటూ వస్తూ నువ్వు ఆ రకంగా సెట్ అయినప్పుడు ఆ భక్తిలో నీకు ఆ కోపతాపాలన్నీ కూడా వెళ్ళిపోతాయి అని చెప్తూ నీకు ప్రసన్నత్వం వస్తుంది. ఇంకా ఏం చెప్పారు? ఏవం ప్రసన్న మనసో భగవద్భక్తి యోగతః భగవత్తత్వ విజ్ఞానం ముక్త సంగస్య జాయతే. సో ఇలా ప్రసన్న మనసుతో నువ్వు ఉన్నప్పుడు భగవద్భక్తి యోగతః అంటే ఈ భక్తి మార్గాన్ని ఫాలో అవుతూ నువ్వు ఇలాంటి ప్రసన్న మనసుతో ఉన్నప్పుడు భగవత్తత్వ విజ్ఞానం ముక్త సంగస్య అంటే, సంగస్యం అంటే అటాచ్మెంట్, నీకు ఆ అటాచ్మెంట్ నుంచి ముక్త అంటే విడుదలయ్యావు అనమాట. అటాచ్మెంట్ నుంచి బయటపడ్డావు. జాయతే పొందుతావు. సో అటాచ్మెంట్ నుంచి బయటపడ్డాన్ని పొందుతావు. ఏది? భగవత్తత్వ విజ్ఞానం వచ్చినప్పుడు అని చెప్తున్నారు. సో ఈ రకంగా శుద్ధ సత్వంలో నువ్వు స్థితుడివై భగవంతుడి మీద భక్తిని పెంచుకొని తద్వారా నీ మనస్సు ప్రసన్నమైంది కాబట్టి అప్పుడు నువ్వు ఈ భౌతిక సంగత్వం నుంచి ముక్తి పొంది, ఎప్పుడైతే భౌతిక సంగత్వం నుంచి విముక్తి పొందావో అప్పుడు నిజమైన భగవత్తత్వ విజ్ఞానం నీకు వస్తుంది. సో అది ఇక్కడ పాయింట్ అన్నమాట. సో నువ్వు ఇలా భక్తి మార్గంలో సెట్ అయి ఉన్నావు అని ఇప్పుడు 19th వరకు చూసాం. అలా సెట్ అయి ఉన్నావు. 19th ఏం చెప్పారు? చక్కగా ప్రసన్నుడు అయ్యావు, నీ కోపతాపాలు, కామక్రోధ లోభాలన్నీ వెళ్ళిపోయాయి, ఇప్పుడు ప్రసన్నంగా ఉన్నాము, ఆ బ్యాడ్ క్వాలిటీస్ అన్ని పోయాయి మైండ్లో నుంచి. నెక్స్ట్ ఏం జరుగుతుంది? ఇలా ప్రసన్నంగా ఉన్న మనస్సుతో నువ్వు భక్తి మార్గంలో ఉంటూ ఇలా ప్రసన్నమైన మనసులో సెట్ అయి ఉన్నావు కాబట్టి అటాచ్మెంట్స్ అన్నిటి నుంచి అప్పుడు నువ్వు విముక్తుడు అవుతావు. అలా అటాచ్మెంట్స్ నుంచి విముక్తుడు అయినప్పుడు, ముక్త సంగస్యుడు అయినప్పుడు నీకు భగవత్తత్వ విజ్ఞానం వస్తుంది. అప్పుడు నువ్వు భగవత్తత్వాన్ని అర్థం చేసుకుంటావు. సో ఇక్కడ మనకు అర్థమైంది ఏమిటంటే, ఈ భక్తి మార్గంలో ఉంటూ ఆ భక్తి ప్రభావంలో మనం సెట్ అవ్వగలిగినప్పుడు మనం ఈ కామక్రోధ లోభాలన్నీ హృదయం నుంచి బయటికి పంపించేయొచ్చు. అప్పుడు ప్రసన్నంగా మనం చాలా ప్యూర్ హృదయంతో ఉండొచ్చు. అంటే శుద్ధ సత్వంలోకి వెళ్ళాలి, సత్వగుణాన్ని కూడా అధిగమించని చెప్పుకున్నాం కదా భగవద్గీతలో కూడా. కాబట్టి అది ఏమిటి, అది ఎలా అన్నది ఇక్కడ ఇంకా క్లారిటీగా స్టెప్ బై స్టెప్ చెప్తున్నారు. సో నువ్వు ఎప్పుడైతే కామక్రోధ లోభాలను తరిమి వేసావో ఆ తర్వాత నువ్వు ప్రసన్నంగా ఉంటావు. అంటే నువ్వు చాలా ప్యూర్ నేచర్తో ఉంటావు. అలా ప్రసన్న మనసుతో ఉండి ఈ భక్తి మార్గంలో ఉంటూ ప్రసన్న మనసును తెచ్చుకోగలిగినప్పుడు నువ్వు అటాచ్మెంట్స్ అన్నిటి నుంచి ముక్తుడవు అవుతావు. నీకు ఈ అటాచ్మెంట్స్ అన్నిటి నుంచి విముక్తి వస్తుంది. అప్పుడు నీకు ఈ భగవత్తత్వ విజ్ఞానం ఏమిటో లైట్ బల్బ్ వెలిగినట్టు నీకు అర్థమవుతుంది అని చెప్తున్నారు. సో అలా ముక్తి నొందిన స్థితిలో వాస్తవమైన భగవత్తత్వ విజ్ఞానాన్ని పొందగలుగుతారు. ఎందు నుంచి విముక్తి? దేని నుంచి? భౌతిక సంగత్వం నుంచి విముక్తి చెందిన ఆ స్థితిలో.
సో అక్కడ 20th శ్లోకాలు ఫైనల్గా భగవతత్వం ఎలా మనకు తెలుస్తుంది అన్నది చెప్పారు ఈ స్టెప్స్ అన్ని ద్వారా. 21st శ్లోకాలో విద్యతే హృదయ గ్రంథిశ్చిద్యంతే సర్వ సంశయాః క్షీయంతే చాస్య కర్మాణి దృష్ట ఏవాత్మనీశ్వరే. విద్యతే హృదయ గ్రంథి అంటే త్రెంపివేయబడుతుంది అంటున్నారు. హృదయ గ్రంథి అంటే హృదయ గ్రంథి అంటే మూడేం చెప్పుకున్నాం కదా. సో హృదయ గ్రంథి అంటే ఇక్కడ అర్థం ఏమిటి అంటే అటాచ్మెంట్స్ టువర్డ్స్ ద మెటీరియల్ వరల్డ్. మన మైండ్ ఇక్కడ హృదయం అంటే మైండ్ అని చెప్పుకోవచ్చు మనం. అటాచ్మెంట్ టువర్డ్స్ ద మెటీరియల్ భౌతిక ప్రపంచం పట్ల ఉన్నటువంటి ఆ సంగత్వం అది తెంచుకోగలుగుతాం. సో తెంపివేయబడుతుంది ఆ హృదయ గ్రంథి. ఛిద్యంతే సర్వ సంశయ అన్ని సంశయాలు ఛిద్యంతే నాశనం అయిపోతాయి. సంశయాలన్నీ కూడా పోతాయి. సో నీ అటాచ్మెంట్స్ని తెంచేసుకున్నావు అంటే ఇక నీకు అన్ని సందేహాలు పోతాయి. క్షీయంతే చాస్య కర్మాణి అంటే క్షీయంతే ఎండ్ అయిపోతాయట. ఏది మరియు అతని యొక్క సకామ కర్మల పరంపర, అతని యొక్క కర్మలు కూడా ఎండ్ అయిపోతాయి. ఇక అంటే ఇది నీకు గుర్తుందేమో మరి కర్మయోగంలో కూడా ట్రూ అకర్మ స్టేజ్ అని చెప్పుకుంటాం. నిజమైన అకర్మ స్టేజ్. మామూలుగా అకర్మ అంటే ఏమిటి ఎవరైనా చెప్పగలరా? అకర్మ అంటే ఏమిటి? ఫలితాలు ఆశించకుండా చేసే కర్మలు, లేకుండా చేసే కర్మలు. ఫలాపేక్ష రహిత కర్మ. కరెక్ట్, వెరీ గుడ్. భగవంతుని ప్రీత్యర్థమే చేసే కర్మలు. ఫలాసక్తి లేకుండా భగవంతుడికి నచ్చే విధంగా ఫలాసక్తి లేకుండా చేసినప్పుడు అది అకర్మ అవుతుంది. ఎందుకు? కర్మబంధాలు దానికి ఉండవు కాబట్టి కదా. సెకండ్ పాయింట్ అది. ఫలాసక్తి లేకుండా చేయాలి. ఫలాసక్తి లేకుండా చేసినప్పుడు అది నీకేం జరుగుతుంది అంటే నీ కర్మబంధాలు నీకు చుట్టుకో అనేది చూసాం. సో అందుకని ఆ కర్మ అయింది. సో నువ్వు ఏ పని చేసినా ఫలాసక్తి లేకుండా చూస్తూ నువ్వు అలా కర్మబంధాలు లేకుండా చేసుకో అని చెప్పారు. అలా చేస్తూ చేస్తూ వచ్చినప్పుడు కర్మయోగంలో నువ్వు చివరికి ఆ పరిపూర్ణ స్థితికి వచ్చినప్పుడు ఏ కర్మ చేయవలసిన అవసరం లేదో ఆత్మలోనే ఆనందాన్ని పొందుతాడు అన్నది చూస్తాం మనం. అది ఇక్కడ ఇప్పుడు ఆ విషయం ఇక్కడ చెప్తున్నారనమాట. విద్యతే హృదయ గ్రంథి ఛిద్యంతే సర్వ సంశయ. ఇక ఆ హృదయ ఆ ముడి అంటే ఆ అటాచ్మెంట్ని ఎప్పుడైతే నువ్వు తెంచేసుకున్నావో ఇక నీ సర్వ సంశయాలన్నీ కూడా నాశనం అయిపోతాయి. ఇక నువ్వు అన్నీ ఎండ్ అయిపోతాయి. నువ్వు ఈ భౌతిక ప్రపంచంలో చేయాల్సిన కర్మలన్నీ కూడా ఇక అప్పుడు ఎండ్ అయిపోతాయి. అంటే నువ్వు అంతటి వైరాగ్యంలోకి నువ్వు వెళ్ళగలిగినప్పుడు, ఆత్మలోనే ఆనందాన్ని నువ్వు చూడగలిగినప్పుడు ఇక నీ కర్మలన్నీ కూడా అక్కడితో ఎండ్ అయిపోతాయి. సకామ కర్మల పరంపర సమాప్తం అవుతుంది. దృష్ట ఏవాత్మనీశ్వరే. నువ్వు భగవంతుణ్ణే నువ్వు తప్పకుండా దర్శించగలుగుతావు అని చెప్తున్నారు. సో ఈ విధంగా ఈ హృదయ గ్రంథి అంటే ఈ అటాచ్మెంట్ నుంచి నువ్వు తెంచుకోగలిగినప్పుడు సంశయాలన్నీ కూడా నశిస్తాయి. ఆ తర్వాత నువ్వు ఆత్మను ప్రభువుగా నువ్వు ఎప్పుడైతే ఆత్మలోనే ఆనందాన్ని అనుభవించడం అంటే ఆ శుద్ధ తత్వంలోకి వెళ్ళిపోయావు. సో నువ్వు ఆత్మలోనే నీకు ఆనందం, నీకు ఇంకా ఏ భౌతిక విషయం నీకు ఆనందాన్ని కలిగించదు. వీటితో నీకు అటాచ్మెంటే లేదు. దాన్ని తెంచేసుకున్నావు నువ్వు. కాబట్టి అప్పుడు నీకు ఆ శుద్ధ సత్వంలోకి వెళ్ళినప్పుడు ఆత్మనే నువ్వు ప్రభువుగా దర్శించినప్పుడు కామ్యకర్మ పరంపర పరిసమాప్తి నొందును. ఇక నువ్వే పని చేయాల్సిన అవసరం లేదు. ఇదే మనం అక్కడ కూడా చూసాం. సో ఆత్మలోనే ఆనందాన్ని అనుభవించేవాడికి ఏ పని, అది ట్రూ నిజమైన అకర్మ స్థితి అన్నమాట ఇది. అది అసలు ఇక ఏ పని కూడా చేయవలసిన అవసరం, ఆ స్థితికి వెళ్ళే వరకు నీ పనులు నువ్వు చేస్తూనే ఉండు అని అక్కడ కూడా చెప్పారు. సో ఇక్కడ మనకి ఆ స్థితి ఎప్పుడు వస్తుంది? భక్తి భావంలో ఫైనల్గా ఇలాంటి చెడు లక్షణాలన్నిటినీ కూడా మనం భాగవతం స్మరణం చేయటంతో, వైష్ణవ సేవ చేయడంతో మనం అభద్రాలన్నిటినీ కూడా తరిమివేయగలిగినప్పుడు ఆ శుద్ధ సత్వంలోకి వెళ్ళగలిగి మనం చివరికి ఏ పని కూడా చేయవలసిన అవసరం లేని స్టేజ్కి ఆత్మలోనే మనం భగవంతుణ్ణి దర్శించే స్టేజ్కి వెళ్ళిపోతాము అని చెప్పి ఇక్కడ ఈ 21st శ్లోకాలో చెప్తున్నారు. ఇక ఆ హృదయ గ్రంథి తెంచినప్పుడు సంశయాలన్నీ పోయి ఆత్మనే నువ్వు భగవంతుడిగా నువ్వు దర్శించినప్పుడు నీ కామ్య కర్మలన్నీ కూడా పరిసమాప్తి అవుతాయి అని అంటున్నారు.
చాలా స్టెప్ బై స్టెప్ క్లారిటీతో ఇక్కడ చెప్పారనమాట. అతో వై కవయో నిత్యం భక్తిం పరమయాముదా వాసుదేవే భగవతి కుర్వంత్యాత్మ ప్రసాదని. కాబట్టి నిశ్చయంగా, వై అంటే నిశ్చయంగా, కవయ అంటే భక్తులు, నిత్యం భక్తిం అంటే ఎల్లప్పుడూ కూడా ఈ భక్తి మార్గంలో, దివ్యమైనటువంటి భక్తి మార్గంలో ముద ఆనందాన్ని పొందుతూ, వాసుదేవే భగవతి అంటే దేవదేవుడైన శ్రీకృష్ణుడికి మరి కుర్వంతి చేస్తున్నారట. ఏది? ఆత్మ ప్రసాదని అంటే ఆత్మకు ప్రసన్నతను ఇచ్చేటటువంటి భక్తి అని చెప్తున్నారు. అంటే అనంతకాలం నుంచి పరమ భక్తులైన వాళ్ళు ఆత్మకు ప్రసన్నం కూర్చేటటువంటిది కాబట్టి భగవంతుడి యొక్క భక్తిని వాళ్ళు ఎంతో ఆనందంతో ఫాలో అవుతున్నారు. కాబట్టి నిజమైన ఈ భక్తులు వాళ్ళకి తెలుసు ఆత్మకు ఫైనల్గా ప్రసన్నతనిచ్చేది ఏమిటి, ఆ సచ్చిదానంద స్థితి అంటే భగవంతుడైన శ్రీకృష్ణుడి యొక్క భక్తియే అని వాళ్ళు నిశ్చయంగా తెలుసుకుని ఆ భక్తిని వాళ్ళు ఎంతో ఆనందంతో ముదంతో వాళ్ళు ఫాలో అవుతున్నారు అని చెప్పి, అనాది నుంచి ఎప్పటి నుంచో ఈ భక్తులంతా కూడా ఈ విషయాన్ని తెలుసుకున్న భక్తులు వాళ్ళ ఆత్మ ప్రసన్నం కోసం, అంటే ఇది ఆత్మ ప్రసన్నం కోసం అని కదా, ఆత్మకు ప్రసన్నతను కూర్చేదైనటువంటి ఆ భక్తి, దానిని వాళ్ళెంతో ఆనందంగా ఫాలో అవుతున్నారు. అంటే ఇక్కడ ఒక పాయింట్ ఏమిటి, ఆత్మకు నిజమైన ప్రసన్నతను కూర్చేది ఏమిటి అంటే ఈ భక్తి భావమే, ఆ ప్రేమ తత్వమే. ఆ భక్తి భావం అంటే ఏమిటి అన్నది చూసాం. అన్ని పరిషడ్ వర్గాలను బయటికి పంపేసి ఆ స్వచ్ఛమైన తత్వంతో భగవంతుణ్ణి ప్రేమించగలిగినప్పుడు అది నిజమైనటువంటి భక్తి. సో అది ఆత్మకి ఎప్పుడు సుప్రసీదమే. అందుకే ఈ విషయాన్ని అర్థం చేసుకుని ఆత్మకు సుప్రసీదమైన ఆ భక్తి మార్గాన్ని ఎప్పటి నుంచో ఈ భక్తులైన వాళ్ళు ఎంతో ఆనందంగా దీన్ని ఫాలో అవుతున్నారు అని చెప్పి ఈ 22nd శ్లోకాలో చెప్పారు. సో సత్వం రజస్తమా ఇతి ప్రకృతేర్గుణాస్తైర్యుక్తః పరపురుష ఏకైహాస్య ధత్తే స్థిత్యాదయే హరివిరించి హరేతి సంజ్ఞాః శ్రేయాంసి తత్ర ఖలు సత్వతనోర్నృణాం స్యుః. సో ఇక్కడ ఏమంటున్నారు అంటే సత్వం రజస్తమ ఇవన్నీ ఈ ప్రకృతి గుణాలు ఉన్నాయి కదా, సత్వగుణం, రజోగుణం, తమోగుణం, వీటితో కూడుకున్నటువంటి దివ్యుడైన పరమ పురుషుడు ప్రకృతి త్రిగుణాలైన సత్వరజస్తమో గుణాలతో పరోక్షంగా ఆయన అంటే ఇండైరెక్ట్ గా ఆయనకు దీంతో అటాచ్మెంట్ ఉంది అంటున్నారు. అంటే ఏమిటి, భగవంతుడి ఈ 3 గుణాలు కూడా భగవంతుడి యొక్క బాహ్య శక్తి అని మనం చెప్పుకున్నాం కాబట్టి భగవంతుడికి ఆ రకంగా కనెక్షన్ ఉంది. ఆయనే సృష్టించారు, ఆయనే త్రిగుణాలకు ప్రభువు కాబట్టి. అయితే ఆయన వాటికి ఆయన గురికారు అన్నది చూసాం. అవి నాలో ఉన్నాయి కానీ నాలో అవి లేవు అన్నది మనం భగవద్గీతలో చూస్తాం. సో పరోక్షంగా అన్న మాటకి అదే అర్థం అన్నమాట. పరోక్షంగా సంగత్వం కలిగి ఉన్నాడు అంటే దే ఆర్ ఆల్ కనెక్టెడ్ టు, భగవంతుడికి కనెక్షన్ ఉంది కానీ ఆయన వాటి ప్రభావంలో లేరు అని మనం ఇంతకు ముందు కూడా చూసాము. అయితే ఈ భౌతిక జగత్తు యొక్క సృష్టి స్థితి లయల కోసం మరి బ్రహ్మ విష్ణు గుణావతారాల గురించి ఈ శ్లోకంలో చెప్పారనమాట. 3 గుణావతారాలు. ఈ మూడింటిలో కూడా సత్వగుణ రూపమైన విష్ణువు నుంచి సమస్త మానవులు పరమ శ్రేయస్సును పొందుతారు అని చెప్తున్నారు. సో యుక్త పర పురుష ఏకైహాస్య దత్తే. సో కూడి ఉండి పరపురుష అంటే పరమ పురుషుడు ఒక్కడే ఇహాస్య ఈ భౌతిక జగత్తులో దత్తే అంటే స్వీకరిస్తారు. స్థిత్యాదయే హరి విరించి హరేతి సంజ్ఞాః. స్థితి ఆదయే అంటే సృష్టి స్థితి లయల కోసం స్థితి మొదలైనవి అని అర్థం. మొదలైనవి అంటే స్థితి అంటే సృష్టి,
సృష్టి మొదలైనవంటే ఇంకా మిగిలినవేంది? సృష్టి, స్థితి, లయ 3 కదా. వీటి కోసం హరి విరించి, హరి అంటే భగవంతుడు విరించి బ్రహ్మ, ఆ తర్వాత హర అంటే శివుడు, ఏటి ఈ విధంగా సంజ్ఞ ఈ వివిధ రూపాలను శ్రేయాంసి అంటే లాభం కోసం తత్ర కలు ఆ రూపాలలో సత్వతను సత్వరూపం, నృణ మానవుడు, నృణం అంటే మనిషి, నరుడు అని, స్యుహు పొందగలుగుతున్నాడు అని వర్డ్ బై వర్డ్ మీనింగ్. బట్ ఓవరాల్ గా మీనింగ్ ఏమిటి అంటే ఈ భగవంతుడు ఈ ప్రకృతి త్రిగుణాలతో ఆయనకు పరోక్షంగా సంగత్వం ఉంది. అంటే ఎలా ఈ భౌతిక జగత్ సృష్టి, స్థితి, లయల కోసం ఆయన బ్రహ్మ, విష్ణు, మహేశ్వరుడు అనే గుణావతారాలను స్వీకరిస్తున్నారు అని చెప్పి, ఈ మూడింటిలో సత్వగుణ రూపంలో కూడా విష్ణువు నుండి సమస్త మానవులు పరమ శ్రేయస్సును పొందుతారు అని ఇక్కడ చెప్తున్నారు. సో ఇక్కడ మరి మీరు యాక్చువల్లీ నెక్స్ట్ చాప్టర్ లో మనం ఇంకా కొంచెం క్లియర్ గా ఈ అవతారాల గురించి చూడొచ్చు. గుణావతారాల గురించి ఇక్కడ చెప్పడం జరిగింది. అది చూపిస్తాను 1 సెకండ్. నెక్స్ట్ చాప్టర్ స్టార్ట్ చేశారు మాతాజీ మోహన్ రావు ప్రభుజీ గారు. దట్స్ ఓకే, మనం ఇది ఫినిష్ చేద్దాము. ఓకే, ఇది కనిపిస్తోంది కదా అందరికి స్క్రీన్? కనిపిస్తుంది మాతాజీ. కనిపిస్తుంది. సో ఇవి మీరు అందులో కూడా చూసే ఉంటారు కదా నిన్న మొన్న లాస్ట్ క్లాస్ లో. సో మెయిన్ గా మరి భగవంతుడి నుంచి బలదేవుడు, బలరాముడు, ఆయన నుంచి 4 అవతారాలు, వాసుదేవుడు, సంకర్షణుడు, ప్రద్యుమ్నుడు, అనిరుద్ధుడు. మరి సంకర్షణుడి నుంచి నారాయణుడు, నారాయణ నుంచి మళ్ళీ ఈ 4, ఆ తర్వాత రెండవ సంకర్షణుడి నుంచి మరి ఈ భౌతిక ప్రపంచంలో ఉన్నటువంటి పురుషావతారాలు, ఏది కారణోదక సాయి విష్ణు, గర్భోదక సాయి విష్ణు, క్షీరోదక సాయి విష్ణు, ఇవన్నీ కూడా వచ్చాయి. ఇవి మనకి మళ్ళీ 6.1637 లో కూడా వీటి గురించి వస్తుంది. బట్ ఇక్కడ మనం బేసిక్ గా ఇవి అని చెప్పి భాష్యంలో మనకి ఇక్కడ వివరించిన విషయాలు అన్నమాట. ఈ శ్లోకాలు గుణావతారాలని చెప్పారు కాబట్టి పురుషావతారాలని ఇక్కడ చూపిస్తున్నారు. ముఖ్యమైనది మరి ఈ మూడింట్లో కూడా సత్వగుణ రూపమైన విష్ణువు నుంచి సమస్త మానవులు పరమ శ్రేయస్సును పొందగలరు. మరి మనం ఫైనల్ గా వెళ్లాల్సింది సత్వగుణంలోకే కదా, అందుకని అది చెప్తున్నారనమాట. సో భగవంతుడు సృష్టి, స్థితి, లయల కోసం ఆయనే బ్రహ్మ, విష్ణు, మహేశ్వరులనే గుణావతారాలను స్వీకరించాడు అని ఇక్కడ క్లియర్ గా చెప్తున్నారు. సో భగవంతుడు ఫైనల్ గా ఈ 3 విషయాలను కూడా సృష్టి, స్థితి, లయ చెయ్యాలి కాబట్టి ఆ మూడింటికి ఈ 3 అవతారాలను స్వీకరించారు. సృష్టికి బ్రహ్మ, విష్ణు, మరి అన్ని స్థితిని కూడా ఆయన మెయింటైన్ చేయాలి, నడిపించాలి కాబట్టి ఆయన దానికి, మహేశ్వరుడు మరి లయ చేయడానికి ఆయన అవతారం, గుణావతారాలు స్వీకరించారు. ఈ మూడింటిలో కూడా సత్వగుణ రూపమైన విష్ణువు మానవులందరి శ్రేయస్సును, ఆయన నుండి అందరూ శ్రేయస్సును పొందగలరు అని చెప్పి ఇక్కడ మనం ఇప్పుడు చూసిన ఈ చిత్రాన్ని ఇక్కడ వర్ణించారు. సో సత్వగుణావతారమైన విష్ణువు భౌతిక జగత్తులో పురుషావతారము, ఆయనే క్షీరోదక సాయి విష్ణు. మన భౌతిక ప్రపంచంలో మనం గోలోక చాట్లో చూసాం కదా, అందరి హృదయాల్లో పరమాత్మగా ఉంటూ ఆయన పాల సముద్రంలో శ్వేత దీపంలో క్షీరోదక సాయి విష్ణు ఉంటారని. సో బ్రహ్మదేవుడు రజోగుణం, శివుడు తమోగుణ రూపం. ఈ విధంగా ఈ భౌతిక జగంలో 3 కూడా త్రిగుణాలకు అధిష్టాతలై ఉన్నారు. 3 గుణాలకు ఈ 3 కూడా రిప్రజెంటేషన్స్ గా ఉన్నారు. విష్ణువు యొక్క సత్వగుణ కారణమే సృష్టి అన్నది విష్ణు యొక్క సత్వగుణం వల్లే ఈ సృష్టి అనేది జరుగుతోంది. దాని నాశనం అవసరమైనంతనే తమోగుణ రూపమైన శివుడు తాండవ నృత్యం సలుపును. అయితే భౌతిక భావనాపరులైన వారే బ్రహ్మ, విష్ణు, మహేశ్వరులను పూజిస్తారు కానీ శుద్ధ భక్తులైన వాళ్ళు సత్వగుణ ప్రధానుడైన విష్ణువును ఆయన వివిధ రూపాల్లో అర్చిస్తారు అని ఇక్కడ ఆ అవతారాల గురించి ఇంకా మనకి ఇంకా కొంచెం డీటెయిల్డ్ గా చెప్తున్నారు. అయితే
విష్ణువు అనంతకోటి స్వాంశ రూపాలలో మరియు విభిన్నాంశ రూపాల్లో ఆయన వ్యక్తం అవుతూ ఉంటారు. స్వాంశ రూపాలేమో విష్ణు తత్వాలు, విభిన్నాంశాలేమో జీవతత్వాలు అంటున్నారు. విష్ణు తత్వాలు, జీవతత్వాలు ఈ రెండు కూడా ఆయన యొక్క ఆధ్యాత్మిక రూపాలనే కలిగి ఉంటాయి. మరి జీవులు కొన్నిసార్లు భౌతిక శక్తికి వశమైనా కూడా విష్ణు తత్వాలు మాత్రం ఎప్పుడు భౌతిక శక్తిని వాళ్ళు అదుపు చేయగలుగుతారు. విష్ణు తత్వం అని చెప్తున్నారు. సో ఆ తత్వాలన్నీ కూడా ఇంకా కొంచెం వివరించడం జరిగింది ఇక్కడ. సో ఈ భౌతిక శక్తి అధీనంలో ఉండి ఈ జీవతత్వాలను ఉద్ధరించడానికి మరి భగవంతుడు ఈ భౌతిక జగత్తులో అవతరిస్తూ ఉంటారు. అంటే భౌతిక జగత్ అధీనంలో ఉన్న జీవతత్వాలు ఎవరు? మనమే. సో కాబట్టి మనలందరినీ ఉద్ధరించడానికే భగవంతుడు ఈ భౌతిక జగత్తులో అవతరిస్తున్నారు అని చెప్తున్నారు. అంటే మనమే ఇంకా ఇక్కడికి వచ్చి మనమే మర్చిపోతున్నాం మరి భగవంతుడితో మన కనెక్షన్. సో మన యొక్క ఆ డివైన్ స్టేజ్ ఆత్మ మరి సచ్చిత్తానంద స్వభావం ఉన్న ఆత్మని మర్చిపోతున్నాం కాబట్టి ఈ భౌతిక స్వభావంలో పడిపోయి ఈ త్రిగుణాలతో బంధింపబడుతున్నాం కాబట్టి భగవంతుడు మళ్ళీ వాళ్ళను రక్షించడానికి వస్తున్నారు అని చెప్పి ఇక్కడ చెప్తున్నారు భాష్యంలో. సో ఓవరాల్ గా ఈ శ్లోకాలో మనం చూసింది ఏమిటి అంటే భగవంతుడు మరి ఆయనకు ఈ సత్వరజస్తమో గుణాలతో ఇండైరెక్ట్ కనెక్షన్ ఉంది. ఆయనే ఈ సత్వరజస్తమో గుణాలతో బ్రహ్మ విష్ణు మహేశ్వరులనే గుణావతారాలను స్వీకరిస్తున్నారు. ఈ మూడింట్లో కూడా విష్ణువు మరి శ్రేయస్సును, ఆయన సత్వగుణానికి ప్రతీక కాబట్టి పరమ శ్రేయస్సును పొందేది విష్ణువు ద్వారా మనుషులు అని చెప్పి చెప్తున్నారు. ఎందుకు మనం ఫైనల్ గా మరి సత్వగుణంలోకి వెళ్ళగలగాలి, వీటన్నిటిని దాటుకుని ఆ తర్వాత శుద్ధ సత్వంలోకి కూడా వెళ్ళాలి. అందుకని మనకు ఆ అవతారం ఎక్కువ శ్రేయస్సును కలిగిస్తుంది అంటున్నారు. పార్థివాధారుణో ధూమస్తస్మాదగ్నిస్త్రయీమయః తమసస్తు రజస్తస్మాత్ సత్వం యద్బ్రహ్మ దర్శనం. సో ఇప్పుడు భూమి నుంచి దారుణ అంటే వుడ్, చెక్క అంటే ఇక్కడ కాష్టం అంటున్నారు, బట్ చెక్క అదంతా కూడా చెక్కే కదా. అలాగే ధూమ అంటే మరి పొగ, తస్మాత్ దాని నుండి అగ్ని వస్తుంది కదా. త్రయి వేదోక్తాలైన యజ్ఞాలు మయః చేయబడతాయి. తమసస్తు తస్మాత్ సత్వం. అలాగే ఎలా అయితే అంటే తమస్సు నుంచి రజస్సు, రజస్సు నుంచి తమస్సు, రజస్సు నుంచి సత్వం, అప్పుడు బ్రహ్మ దర్శనం, ఆ బ్రహ్మదేవుడి యొక్క దర్శనం. బ్రహ్మదేవుడు అంటే ఇక్కడ బ్రహ్మని కదా, బ్రహ్మతత్వం అంటే పరతత్వం, భగవతత్వం, పరతత్వానుభవం అప్పుడు వస్తుంది అంటున్నారు. సో ఇందాకటి అంటే ఓవరాల్ గా ఏంటి అంటే ఇప్పుడు పార్థ అంటే భూమి కంటే దారుణం అంటే ఏమిటంటే వుడ్ ఎక్కువ, దాని నుంచి వుడ్ వచ్చిన, అలాగే వుడ్ నుంచి మరి పొగ వస్తుంది. పొగ వచ్చినా కూడా అందుకని పొగ ఇంకొంచెం శ్రేష్టం అంటే ఇంకొంచెం సూక్ష్మమైనది. కానీ యజ్ఞం ద్వారా మరి మనం ఉన్నత జ్ఞానం మనకు వస్తుంది కాబట్టి అగ్ని కంటే ఈ పొగ కంటే కూడా అగ్ని శ్రేష్టమైంది అని ఒక కంపారిజన్ అనాలజీ చెప్తున్నారనమాట. ఇప్పుడు మామూలుగా వుడ్ ఉంటుంది, ఆ వుడ్ కంటే కూడా పొగ బెటరు, పొగ కంటే కూడా అగ్ని బెటరు. ఎందుకు అంటే అగ్ని ద్వారానే మనకి ఉన్నత జ్ఞానం వస్తుంది. అంటే మరి మన యజ్ఞం చేయాలి అంటే అగ్ని ఉండాలి కాబట్టి అసలు భూమి అనేది ఉంటే మరి యజ్ఞం చేయాలి అంటే అక్కడ భూమి ఒకటి చాలదు, వుడ్ పెట్టాలి. వుడ్ పెట్టినంత మాత్రాన అగ్ని వస్తుందా, యజ్ఞం చేయగలుగుతామా? లేదు, పొగ రావాలి ముందంటే ఆ చెక్కలను మనం వెలిగించాలంటే ముందు పొగ వస్తుంది. పొగ వచ్చినంత మాత్రాన్ని కొంచెం అగ్నితో సరిపోదు, అగ్ని ప్రజ్వలిల్లేటట్టు చేస్తేనే మనం యజ్ఞం చేయగలం. సో ఫైనల్ గా ఆ అగ్ని అనేది అన్నిటికంటే శ్రేష్టమైనది. కాబట్టి నువ్వు వుడ్ పెట్టినా నీకు పొగొచ్చినా అది సరిపోదు, నీకు ఫైనల్ గా పెద్ద మంట వస్తేనే నీకు యజ్ఞం అనేది సాధ్యపడుతుంది అని ఎగ్జాంపుల్ అదనమాట ఇక్కడ అర్థం.
సో అలాగే నువ్వు సత్వగుణం నీకు వుడ్ అనుకుంటే, మరి రజోగుణం నీకు పొగ అనుకుంటే, ఫైనల్గా నీకు ఆ సత్వగుణం అనేది వస్తేనే నీకు భగవంతుడి తత్వం తెలుసుకోవడం సాధ్యం అవుతుంది అంటున్నారు. అదేవిధంగా రజోగుణం తమోగుణం కంటే శ్రేష్టమైనను సత్వగుణంతోనే నీకు పరతత్వానుభవం పొందే స్థితికి మనిషి వస్తాడు కాబట్టి సత్వగుణం రజోగుణం కంటే శ్రేష్టము అంటున్నారు. అది ఈ చెక్క కంటే నీకు పొగ అవసరము, పొగ కంటే కూడా నీకు అగ్ని అవసరం. యజ్ఞం చేయాలంటే ఎలా నీకు ఇవన్నీ అవసరము, అగ్ని ఎలా అవసరము, నువ్వు తమోగుణం నుంచి రజోగుణంకి, రజోగుణం నుంచి సత్వగుణంకి వచ్చినప్పుడే నీకు భగవంతుడిని పరతత్వానుభవాన్ని తెలుసుకునే అవకాశం వస్తుంది. ఆ స్థితి రావాలంటే నువ్వు సత్వగుణానికి రావాలి అంటున్నారు. సో ఎంత క్లియర్గా భగవంతుడు చెప్తున్నారు చూడండి. భక్తి మార్గం, భక్తి అంటే ఏమిటి, నువ్వు ఏ క్వాలిటీస్ ఎలా డెవలప్ చేసుకోవాలి అనేది చాలా క్లియర్గా స్టెప్ బై స్టెప్ చెప్తున్నారనమాట ఇక్కడ మనకి. సో నువ్వు ఊరికినే ఈ గుణాల్లో ఉంటే నీకు కుదరదు. నువ్వు తమోగుణం నుంచి రజోగుణంకి రా. మరి యజ్ఞం ఎంత చక్కటి ఎగ్జాంపుల్ ఇచ్చారు. యజ్ఞం చేయాలంటే అక్కడ అగ్ని కావాలి. నువ్వు తీసుకొచ్చి ఆ చక్కలు పుల్లలన్నీ పెట్టావు, ఏం ఉపయోగం? దాన్ని రాజిల్ల చేయాలి. అది చేయాలి అంటే ముందు పొగ వస్తుంది. ఆ పొగ వచ్చినంత మాత్రం సరిపోతుందా? ఆ పొగను నువ్వు విసిరి పెద్ద మంటగా చేయాలి. ఆ మంట వచ్చినప్పుడే నువ్వు అప్పుడు యజ్ఞంలో నువ్వు సమిధలు వేస్తూ నువ్వు చేయగలుగుతావు. సో అలాగే నువ్వు నీ తమోగుణాన్ని నుంచి రజోగుణానికి రా, రజోగుణం నుంచి సత్వగుణానికి రా, సత్వగుణం లో ఉంటూ నీ పనులను నువ్వు యజ్ఞంగా చెయ్యి, భగవదర్పితం చేస్తూ అని చెప్పి ఈ బ్యూటిఫుల్ ఎగ్జాంపుల్ చెప్పారనమాట ఇక్కడ. నెక్స్ట్ 25th 25వ శ్లోకం. తేజిరే మునయోధాగ్రే భగవంతమధోక్షజం సత్వం విశుద్ధం క్షేమాయ కల్పంతే ఏను తానిహ. సో సేవించారట ఎవరు? మునులందరూ కూడా అగ్రే అధ. ఆ విధంగా అగ్రే ఇంతకు పూర్వం ఎప్పుడోనే మునులందరూ ఇలా సేవించారు. ఎవరిని? భగవంతం అధోక్షజం, అధోక్షజుడైన ఆ భగవంతుణ్ణి, శ్రీకృష్ణుణ్ణి. సత్వం విశుద్ధం క్షేమాయ అంటే శుద్ధ సత్వంలో ఉంటూ దివ్యలాభం కోసం, క్షేమం కోసం కల్పంతే ఏను తానిహ, ఎవరైతే అనుసరిస్తారో ఈ భౌతిక జగత్తులో అని అర్థం. అంటే ప్రకృతి త్రిగుణాలకు పరుడైనందునే, అంటే శుద్ధ సత్వగుణవంతుడైన భగవంతుణ్ణి ఈ పూర్వమే మహామునులందరూ కూడా భక్తితో అర్చించారు. సో భగవంతుడి యొక్క గుణం ఏమిటి అంటే త్రిగుణాలకు అతీతుడు, గుణాతీతుడు, ఆయన నిర్గుణుడు. కాబట్టి ప్రకృతి త్రిగుణాలకు పరుడు అంటే హీఈస్ ఎ నిర్గుణ, ఆయన గుణాతీతుడు. ఆయన ఆ అధోక్షజుడైన శ్రీకృష్ణుడిని ఇంతకు పూర్వమే మహామునులు భక్తితో అర్చించారు. భౌతిక బంధాలన్నిటి నుంచి విముక్తిని పొంది దివ్యలాభాన్ని పొందే ఉద్దేశంతో వాళ్ళ భగవంతుడిని ఆరాధించారు. అలాంటి ప్రామాణికులని ఎవరైతే అనుసరిస్తారో వాళ్ళు కూడా భౌతిక జగత్తు నుంచి ముక్తిని పొందడానికి అర్హులవుతున్నారు. సో ఇక్కడ ఏం చెప్తున్నారు అంటే ఈ వైష్ణవులు అంటే ఎవరు? ఈ భక్తులు, ఈ శుద్ధ భక్తులు అన్నమాట. వీళ్ళందరూ ఈ మునులు వేజిరే సేవించారు. మునులు అగ్రే అంటే ఇంతకు పూర్వమే ఆ విధంగా అధోక్షజుణ్ణి, సత్వం అంటే త్రిగుణ, ఎలాంటి అధోక్షజుడు అంటే త్రిగుణాతీతుడైన అధోక్షజుణ్ణి వాళ్ళ క్షేమం కోసం వాళ్ళు ఇంతకు ముందు ఎప్పుడో ఈ మునులు సేవించారు. వీళ్ళంతా కల్పంతే ఏను తానిహ, వాళ్ళని ఎవరైతే అనుసరిస్తారో వాళ్ళు కూడా ఈ భౌతిక జగత్తు నుంచి ముక్తులవడానికి అర్హులవుతున్నారు. అది ఇక్కడ మెయిన్ పాయింట్ అన్నమాట. సో ఈ భక్త బృందం అంటే ఇలాంటి మహాత్ములందరూ ఆయన్ని సేవించి వాళ్ళు విముక్తులయ్యారు. అలా విముక్తులైన వాళ్ళని ఫాలో అయిన వాళ్ళు కూడా ముక్తులవడానికి అర్హులవుతున్నారు. కాబట్టి ప్రామాణికుడైన గురువుని చూసుకుని ఫాలో అవ్వమనడానికి అర్థం ఇది. ఎందుకంటే ఆ గురువుని ఫాలో అయినప్పుడు కూడా మనం కూడా ముక్తులం అవడానికి అర్హత వస్తుంది అని ఈ శ్లోకంలో చెప్తున్నారనమాట. అలాంటి ప్రామాణికులను అనుసరించే వాళ్ళు కూడా భౌతిక జగత్తు నుంచి ముక్తి పొందడానికి అర్హులవుతున్నారు. సో ఆ పాయింట్ ఇప్పటి వరకు మరి ఈ భక్తులు ఏ రకంగా మనం అక్కడికి రావాలి ఆ మార్గంలోకి చెప్పి, నువ్వు ప్రామాణికుడైన గురువుని చూసుకుని ఆ గురువుని సిన్సియర్గా నువ్వు ఫాలో అవ్వు. అప్పుడు నువ్వు కూడా విముక్తిని పొందడానికి అర్హుడవు అవుతావు.
ముముక్షవో ఘోరరూపాన్ హిత్వా భూతపతినధ నారాయణ కళాశాంత భజంతి హ్యనసూయవః. సో విముక్తిని పొందటానికి ఘోర రూపాలను హిత్వా అంటే త్యజించి వదిలిపెట్టి భూతపతి దేవతలు వదిలిపెట్టారు కాబట్టి నారాయణ కళ అంటే నారాయణుని యొక్క అవతారాలను శాంతాలైనటువంటివి భజంతి పూజిస్తారు. నిశ్చయంగా అనసూయవః అంటే అసూయారహితులు. ఓవరాల్ గా మీనింగ్ ఏమిటి అంటే ముక్తిని పొందడంలో శ్రద్ధావంతులైన వాళ్ళు నిశ్చయంగా అసూయారహితులై సర్వులను గౌరవింతురు. అయినా కూడా సో ఇక్కడ ఇది మళ్ళీ ఆ ముక్తి పొందడానికి ఏం కావాలి అనేది మళ్ళీ చెప్తున్నారు ఇక్కడ. సో ఆ ముక్తిని పొందాలంటే శ్రద్ధ ఉన్న వాళ్ళు ఘోర రూపాన్ని హిత్వ ఆ ఘోర రూపాలను పరిత్యజించారు అంటున్నారు. ఏమిటా ఘోర రూపాలు? అసూయారహితులుగా ఉండడం, వారు ఘోరమైన వివిధ దేవతా రూపాలను నిరసించి విష్ణువు మరియు అతని ప్రధాన అంశాల శాంత రూపాలనే అర్చిస్తారు. అంటే ఇష్టపడని మనకి ఉపయోగపడని ఘోర విషయాలను మనం వదిలిపెట్టి ఆ సత్వగుణ ప్రధానుడైన విష్ణువుని ఆయన ప్రధాన అంశాలను శాంత రూపాలనే అర్చిస్తారు అని చెప్తున్నారు. సో బేసిక్ గా మీనింగ్ ఏమిటి అంటే ఆ బ్యాడ్ క్వాలిటీస్ ని వదిలి ముక్తి పొందాలి అంటే అసూయారహితులుగా ఉంటూ ఆ బ్యాడ్ క్వాలిటీస్ ని వదిలిపెట్టి సత్వగుణంలో ఉన్నవి. విష్ణువు అంటే ఆయన దేనికి రిప్రజెంటేషన్? ప్రతీక, సత్వగుణానికి ప్రతీక. కాబట్టి నీ అసూయ వగైరాలన్నటువంటి ఈ బ్యాడ్ క్వాలిటీస్ వదిలి నువ్వు ఎప్పుడైతే ఈ సత్వగుణానికి ప్రతీకైన భగవంతుణ్ణి ఆరాధించావంటే సత్వగుణంలోకి వెళ్ళడానికి ప్రయత్నించావో నీకు అది కరెక్ట్ అయిన మార్గము ముక్తిని పొందాలంటే అని చెప్తున్నారు. కాబట్టి ముక్తిని పొందడంలో శ్రద్ధ ఉన్న వాళ్ళు మరి అసూయ లేకుండా అందరినీ గౌరవిస్తారు, సర్వులను గౌరవిస్తారు. సో ఇది హౌ టు అటైన్ మోక్ష. భగవంతుణ్ణి పొందాలి అంటే ఏ క్వాలిటీస్ని పెంచుకోవాలి అనేది చెప్తున్నారనమాట. సో నువ్వు సత్వగుణంలోకి వెళ్ళు, విశుద్ధ సత్వంలోకి వెళ్ళు. ఆ తర్వాత అసూయ లేకుండా ఉండు, నీ అభద్రాలను అమంగళాలన్నీ కూడా పోగొట్టుకో. ఆ తర్వాత మరి శుద్ధ సత్వంలోకి వెళ్ళడానికి ప్రయత్నించు. సాధుసంగ, మరి సేవ, ఇలాంటి వైష్ణవ సేవ, తర్వాత ఇలాంటి గురువు, ప్రామాణికుడైన గురువు, ఇవన్నీ కూడా నువ్వు ఫాలో అవ్వాలి మోక్షానికి. సో మరి ఇంకా ఇక్కడితో మరి స్టాప్ చేద్దామా? 26 శ్లోకాస్ కంప్లీట్ చేశాము. ఓకే, 34 ఉన్నాయి కాబట్టి మొత్తం సో ఇంకా 8 శ్లోకాస్ ఉంటాయి. 8 శ్లోకాస్. సో నెక్స్ట్ క్లాస్ లో 8 ఫినిష్ చేయొచ్చు. లాస్ట్ 3 శ్లోకాస్ కూడా ఇంపార్టెంట్, ఎందుకంటే 4వ ప్రశ్నకు ఆన్సర్స్ అన్నమాట అవి. ఏది భగవంతుడు ఏమేమి చేశారు అన్నది చూసాం కదా. మరి ఆయన ఏమి 4వ ప్రశ్న, వాట్ యాక్ట్స్ డిడ్ హీ పర్ఫార్మ్ టు కంట్రోల్ ద మెటీరియల్ వరల్డ్ అంటే అన్నది 4వ ప్రశ్న. సో దానికి ఆన్సర్స్ ఆ 30 నుంచి 33 శ్లోకాస్ లో ఉన్నాయి. నెక్స్ట్ క్లాస్ లో మీరు చూడొచ్చు అది. సో 24 శ్లోకాస్ కంప్లీట్ చేశాము. మిగిలిన 8 నెక్స్ట్ క్లాస్ లో చూడొచ్చు. ఓకే, సో ఇప్పటి వరకు మరి చెప్పింది బాగానే. ఎవరికైనా ఏమైనా ప్రశ్నలు ఏమైనా ఉన్నాయా? హరే కృష్ణ మాతాజీ, దండోత్ ప్రణామ్ మాతాజీ. లైవ్ ఆఫ్ చేస్తారు మాతాజీ. అలాగే, థ్యాంక్స్ ప్రభుజీ. హరే కృష్ణ. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం